তইলে ইতারা কোরআন মাইল্লে, হাদিস ন মানিলে হাদিসও মানা ফরিবো। তইলে হাদিস শরীফে বয়ান গরের দেরি। হারন কিল্লাই কোরআন শরীফ বেগ্গিন ইক্কিনি ইক্কিনি শুরু গইজ্জে দে। কোরআন শরীফ দিয়েরে যদি বিস্তারিত বয়ান গইত্তো, কোরআন ইবা মাইনষে আলগাইতো ন ফাইত্তো, কেনে না ন? কোরআন ইবারে যেন নমাজল্লাই ইশারা দিয়ে, হডিক্কা, আকিমুস সালাত, জাকাতল্লাই ইশারা দিয়ে, ওয়া আতুজ জাকাত। কিন্তু কেন কেন গরি নমাজ ফরন ফরিবো, ইন কি বিস্তারিত কোরআনত আছে না? ইন হাদিসত আছে দে। রুকুত যাইলে হল্লা এদ্দে হোঁর এক কোয়াইন্না তন ফরিবো, ফিডির উঅরে ফানি ঢালি দিলে বই তন ফরিবো, সইদাত গেলে নাকর আগা, হোয়ালর আগা বাজান ফরিবো, তলদি হোল হইল্লা গরিবে দে, সামাস্যা সলসাত গুঁরি যন ফরিবো। ইন কি কোরআনত বয়ান গরিবার সময় ইন আছে নাকি? কোরআনে হই দিয়ে দে, আকিমুস সালাত ওয়া আতুজ জাকাত, নামাজ কায়েম গরো, জাকাত দও। এহন হতিন স্বর্ণ তাইলে জাকাত, হ ভরি তাইলে জাকাত, হতিখান চাঁদি তাইলে জাকাত, এইল্লা বিস্তারিত বয়ান ইন দিয়ে দে হাদিসত। কিল্লাই? কোরআন শরীফও শরীয়তর দলিল, হাদিস শরীফও শরীয়তর, না, হাদিস হনো শরীয়তর দলিল নয় বাংলা? কোরআন হাদিস ইন শরীয়তর দলিল। এহন লাইলাতুল বরাত নাই, লাইলাতুল শবে বরাত কোরআন শরীফত নাই, কোরআন শরীফত নাই হই কি আলো আলুটি হন্নান শিরিক? আচ্ছা, আলো আলুটি হন্নান শিরিক কিল্লাই অইতো? ইয়ান শিরিকর কি আছে? আলো আলুটি নবীয়ে তো হাইয়ে, কিয়া? হদ্দে ইউহিব্বুল আসালা, ইউহিব্বুল হালওয়া ওয়াল আসাল। হাদিসে পাকত আছে দে, নবী হালুয়া ফছন্দ গইত্তো আর মধুরে ফছন্দ গইত্তো। তইলে হাইতো বেশ বেশ গরি। তে আলো আলুটি হনি শিরিক কিল্লাই অইতো? অনে হঅ। আচ্ছা, যারা শিরিকর ফতোয়া দে, ইতারার আষ্টো ফিডাই দে তোরা হালুয়া দিয়ে তো, লেবু ফিছা হাবি, লেবু দি কিছু রাইবো না? অবান্তর অবান্তর কথাবার্তা হই ফসাদ সৃষ্টি গরন, ফসাদ। তই অনরা ফসাদ উজো ন যাইবেন। বয়ানি সাবর ওয়াজর দরকার নাই, অমুক সাবর ওয়াজর দরকার নাই। অনরার ফুরানা মুরব্বি অলে যে সমস্ত নিয়ামত অল অনরারে দি গেইয়ে, ইন অনরা ধরি রাইবেন। আঁরাল্লাই বড় আনন্দর বিষয়। সকাল অইতে ওয়া ইয়ানা গেইয়ে গই, তারার মা অলে শবে বরাতর আগর দিন ঘর দুয়ার লিফি ফেলাইতো, ঘরর হঅর চঅর ধুই ফেলাইতো, এই অনর বাদ দি ভিতর দি ফাক গরি ফরিষ্কার সোনার উঅর ফানি দিয়েরে, এড়িল্লা গরি ঘর ফরিষ্কার গরি, তই ফিডা আডা বানাইয়েরে ফাতিয়া দিয়ে দে। যতক্ষণ ফইয্যন্ত হুজুর আইয়েরে ফাতিয়া ন দে, গুরা ফোয়া বেড়া হাঁদিলে উগ্গা ফিডা হাইতো ন দে। তেতাল্লাই হইদ্দে আঁরার মুলই অলর ওয়াইজত্তুন, আঁরার মুরব্বি অলে দি গেইয়ে দিন এক্কানা ধরি রাইক্কো। কিন্তু এত্তেরগুনো ধরি রাইক্কে, কিয়া এত্তেরগুনো ফন্নাগুনো ন ফারে তো, এক্কানা বিলাগালা আছিল তো, হুজুর অলে যিয়ান হইয়্যে ইয়ানরে বুকুত ধরি রাইক্কে। এহন আইজকাইলরগুনো তোরা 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 ফন্নাগুনো ন ফাইজ্জে না, তো ইনুর এলমে সুইচ গেটর ফানির ডইল্লা বলকত, বলকত, বলকত গরে। এতাল্লাই ইউনে অদর কথার উত্তর আইন ন ফারে। উইন একবার উমি আছিল, ইতারা কিসিমর ভালা আছিল। কিতাব উগ্গা আছে আঁর। সৈয়দনা ঈসা আলাইহিস সালাম, সৈয়দনা ঈসা আলাইহিস সালাম, জলিল কদর উগ্গা পয়গম্বর, আঁর নবীর আগর গরি। ফাআরর মইধ্যে সফরত গেইয়ে যে, এডে এক ফাত্তর দেখিল দি, সাজাইন্যা গুজাইন্যা, দুধর ডইল্যা সাদা, ডিমর ডইল্যা গোল। ইয়ান দেখিয়েরে বড় তাজ্জুব লাগিল। তখন আল্লাহ হাজার হাজার ফাত্তরর ভিতর ফাত্তর কেনে তুই এডে রাখিলি, ইয়ান দেখি দিতে আঁর রুহ টানের। খোদা ঈসা, ইয়ানর ভিতরে দিলে রুহ আরো বেশ গরি টানিবো। উদ্দি দেখো তো যেডিল্লা তাজ্জুব, ভিতরে ইয়াত্তুনও বেশি তাজ্জুবর বিষয় আছে। হদে খোদা, এক্কানা দেখো না, আঁই অনর কাছে ফরিয়াদ গরির। এন হইতে বলে ফাত্তর ইয়ান ঠাস গরি ফাড়িয়েরে দুই টুকরা অই গিয়ে। দেখেদ্দে এক্কান ফাত্তরর মইধ্যে উগ্গা আঙ্গুর গাছ ধরিয়েরে তোবা তোবা লটকি রইয়ে, আরেক্কান ফাত্তরর মইধ্যে ফানির নাহার। এই বুড়া মানুষ, সাদা দাড়ি মোবারক, চেহারা সুরত এত সুন্দর, মোরাকাবা মুশাহাদা গরেদ্দে এডিল্লা বইয়েরে ফাত্তরর ভিতরে এবাদত গরের। তো সৈয়দনা ঈসা আলাইহিস সালামে ফুছার লদ্দে, হুজুর, অনর ফরিচয় ইয়ান ফাইয়ুম নি, অনে হন? হদে আঁই হযরত সৈয়দনা মুসা আলাইহিস সালামর উম্মত। ডঁর গরি ন হইয়্যো নে? আঁই সৈয়দনা মুসা আলাইহিস সালামর উম্মত। আঁই এই ফাত্তরর ভিতর আজ 700 বছর বই বইয়েরে এবাদত গরির। নাই ঘুম, নাই জুরনি, নাই ঘুম, নাই জুরনি, নাই ফায়খানা ফস্রাব। কিয়া? এ ফাত্তরর ভিতর আল্লায় আঁরে যে খানা খাবার, ইন দুনিয়ার খানা ন। দুনিয়ার খানা খাইলে ফায়খানা ধরে, ফেস্রাব ধরে। আর জন্নতর খানা খাইলে ফায়খানা ফেস্রাবে ন ধরে। এতল্লাই জন্নতর মইধ্যে অনরা খাইবেন বেশ গরি, কিন্তু ফায়খানা গইত্তেন ন। জন্নতর মইধ্যে ফায়খানা নাই দিয়ে নয় নে, আদম আলাইহিস সালামরে বাইর গরি দিয়ে দে। এই জন্নতি খানা আঁই খাইর। হনো রিয়া নাই, হনো কিয়ায় ন দেখিল, হনো কিয়ায় ন দেখিল, আঁই এডে এবাদত গইজ্জি দি। আঁর মতারা নমাজ ফইল্লে তো দেখের, অনরা নমাজ ফইল্লে তো দেখের, কিন্তু হনো কিয়ায় ন দেখিল, সুতরাং রিয়া নাই। গভীর ফাত্তরর ভিতরে আঁই আল্লারে ডাকিদ্দি, আজি 700 বছর 1 মিনিটর লাই ন জিরাই, 1 মিনিটর লাই রেস্ট ন গরি, সুবহানাল্লাহ। হদে আল্লাহ, আঁরে ইন কি দেখাইলেন? এই ধরনর বন্দা তোঁয়ার এবাদত গরে দে, 1 মিনিটর লাই ন জিরে দে, এই বন্দা ইবার মতো বন্দা বোধহয় অ খোদা তোঁয়ার পৃথিবীর মইধ্যে আর নাই, এডিল্লা আবেদ ইবা। হদে ঈসা আলাইহিস সালাম, শুনো, তুঁই দুনিয়াত্তুন আই ফেলাইলে আর উগ্গা নবী যাইবো, ইবার নামে পাক মুহাম্মদ সাল্লাল্লাহু আলাইহি সাল্লাম, ইবা আঁর মাহবুব বন্ধু। ওই আঁর মাহবুব বন্ধু দুনিয়াত গেলে মাহবুব বন্ধুর উম্মত অলরে আঁই বছরে হউগ্গা রাইত দিম দে, বুজুর্গ রাইত, যেগ্গুয়ার নাম অইবো দে শবে বরাত, অর্থাৎ লাইলাতুল মুবারাকা। এই রাইতর মইধ্যে যুদি হনো কিয়ায় উজু কালাম বানাইয়েরে মসজিদত আই, শুধুমাত্র ফরজ নামাজর ফরে দুই রাকাত নফল নামাজ ফরে, আঁই 700 বছর এবাদত গইজ্জি দে, ইয়াত্তুন বেশি সওয়াব দান গইজ্জুম। আঁরার রাইতর গান দূরর কথা। আঁরা তো বরাতর মাঝে সারা রাইত এবাদত গরি। এই উদর দুই রাকাত নামাজ আদায় গইল্লে, আঁর খোদাত্তে গম লাগদে, আঁর মাহবুবর উম্মতরে, আঁই এই 700 বছর নিদাগি এবাদত গইজ্জি যে, ইবাত্তুন বেশি সওয়াব দান গইজ্জুম, বড় গরি কসম। এডিল্লা রাইত ইবা ফাইলে আঁরাল্লাই কি লাভ ন অয় নে? না গুনা অরি? এডিল্লা রাইতও জায়েজ নাই, উইবাও জায়েজ নাই, চাইর দিনে চাল্লিশাও জায়েজ নাই, ছাইয়া লুড়িও জায়েজ নাই, ছমাসি নমাসি বছরি ফাতিহাও জায়েজ নাই, আল্লাহ রব্বি মুহাম্মদ নবী জায়েজ নাই, মানুষ কেন আছিল ভালা আছিল জায়েজ নাই, অনর তলকিন গরনও জায়েজ নাই, কবর ফরত কোরআন শরীফ ফরনও জায়েজ নাই। নাই, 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 নাই গইত্তে গইত্তে আর ইসলামত কিছু নাই। ইনে বলে মাইনষরে আরো আমলর কথা কইতো আইস্যে দে। ইমানর কথা তো নাই দি নাই, আমলর কথা হদ্দে। যে সমস্ত আমল দিয়েরে আল্লায় বন্দারে তরক্কি দিবো, এডিল্লা আমল পর্যন্ত নাই বুলি হদ্দে। ইন কি জন্নতি মানুষ না আঁডি আঁডি জাহান্নামত যাইবো দে মানুষ? নাই, নাই, বেগ্গিন নাই। তে এতাল্লাই ইনরে চাইও না। ইনর মাথাত চুলও নাই। বউও ঠার ফাইতে ন দিবো, ফোয়া গুরোর হল্লা না বর্গর হল্লা। টানিয়েরে বাজাই দিবো। কি হতা? ইয়ানো জায়েজ নাই, ইয়ানো জায়েজ নাই, ইয়ানো জায়েজ নাই। নাই, নাই, তো তোঁরা দি হইয়ে দে। এহন ক্ষমতা দখল গরি মাজার ভাঙে। হদিন বাদে মসজিদ ভাঙে। মাজার লই মসজিদ দুইওন এক্কান ভাঙি তো। মসজিদ ভাঙি দি। আরো বউত কিছু দেখিবে। কিন্তু আল্লার ফজলে বাংলাদেশ গুরা উল্ডি গেল, ইয়ান বারুলিয়ার দেশ। বারুলিয়ার দেশত বউত আল্লার অলি অল আছে। অনরা এক্কানা গরি উদো ঝাপটা মারিবা দে। এদ্দুরুত কয়েক লক্ষ ফেরেস্তা অনরারে সহযোগিতা গরিবো। গরিবো না ন গরিবো? তইলে উনো। রমজান শরীফ আইস্যে দ্বিতীয় হিজরিত। নবী মক্কা শরীফত্তুন হিজরত গরি যেত্তে মদিনা শরীফ গেলগই। এক বছর গেইয়ে গই, ইবারে হদে প্রথম হিজরি। দ্বিতীয় বছর ইবারে হদে, দ্বিতীয় হিজরির মইধ্যে আল্লার হুকুম অইয়ে, রমজান শরীফর রোজা নাজিল অইয়ে। এর আগে রোজা ন আছিল, এর আগে মাসটিয়া রোজা ন আছিল। রোজা নাজিল অইয়ে, এহন হুজুরে সাহাবা অলরে ডাইয়েরে হই দি, ওবা, তোঁয়ারারে রোজা ফরজ গইজ্জে আল্লায়, এহন তোঁয়ারাত্তে এই ছানিয়ান উলিলে রোজা রাখন ফরিবো। তহন হুজুর রোজা ইয়ান হডিক্যা? হদে ফোঁয়াইত্তে হাই ফেলাইবে, সূর্য ফজর অইবার আগে হাই ফেলাইবে, গাঁদারি গাঁদারি। ফজর অই গেলে ফজরর আজান দিবো, বাস ইত্তুন আর ন হাইবে। সারা দিন তোঁয়ারা অনাহারে থাইবে, স্বামী স্ত্রী দেখাশুনা ন গরিবে, অশ্লীল কথাবার্তা ন হইবে, বাস এই হানা ফিনাত্তুন বিরত থাকিবে। ঠিক মগরিবর আজান দিলে তোঁয়ারা যে হনো কিছু দি ইফতার গরি ফেলিবে। এই মগরিবর ফরত্তুন আগামী ফজর অন ফইয্যন্ত, ফোঁয়াইত্তে অন ফইয্যন্ত, এর ভিতর তোঁয়ারাল্লাই বউ হালাল, বউর ঢাক যাইত ফারিবে হালাল। এহন হানা ফিনা রাইতভর হাইত ফারিবে, বেয়াগ্গিন জায়েজ, মগর এই দিনর মইধ্যে ইন নাজায়েজ। হানা ফিনা হন, স্বামী স্ত্রী দেখা গরন, অশ্লীল কথাবার্তা হন, ইনত্তুন বিরত থাকিবে। তা আচ্ছা, ঠিক আছে। এই, এহন সাহাবা অল বেগ্গুন রাজি অইয়ে, বড় গরি হও সুবহানাল্লাহ। রোজা হুজুরে যেইল্লা হইয়ে এইল্লা ছান উল্লিয়া রাখা শুরু গইজ্জে। রাখতে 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 28 10 ন রাইক্যে, চাইদ্দে এক্কানা দিনর বেলা তো ঠোঁট ঠোঁট ফুয়াই যায়গই। কিছু ন হাইলে ঠোঁট ইন ফুয়াই ন যাইবো না? ঠোঁট ইন উডো উডো গিয়ে গই। গালর চাম এক্কানা ভিতর মিক্কা গেইয়ে ফান লাগের, চোখ এক্কানা হন্দ অইয়ে ফান লাগের। তে এর ভিতর মুনাফেক আছে না নাই? তে মুনাফেক অলে ফুছার লদ্দে, ভাই, তোঁয়ারার চেহারা সুরত ফুয়াই কে গেইয়ে গই? উডো উডো গেইয়ে, ঘটনা কি? হদে আঁরা রমজান শরীফর রোজা রাখি। অমাইন হডিল্লা? হদে ইন দিনর বেলায় ন হন, রাইতর বেলায় হন। তো এডিল্লা হত দিন রাখিবে? হদে এক মাস রাইক্যুম, এক মাস, অর্থাৎ এক চান রাইক্যুম। ইন হতাবার্তা বেয়াগ্গিন লই মুনাফেক অলে চিডি লেখের। এবেলা মদিনা শরীফত্তুন চিডি লেখের দে মক্কা শরীফ। উতবা, শাইবা, খালেদ, আবু সুফিয়ান, আবু জেহেল, তোঁয়ারা ন মাতি তাইলে হাম অইতো ন। আঁরাল্লাই সুবর্ণ সুযোগ আইস্যে। আর মুসলমান অলর উঅর খোদার গজব নাজিল অইয়ে। আঁরাল্লাই সুবর্ণ সুযোগ আইস্যে, মুসলমান অলর উঅর খোদার গজব নাজিল অইয়ে। কি অইয়ে? ইতারা বলে রোজা রাখিবো এক মাস। ইয়া হউক, রাখতে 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 চেহারা সুরত উডো গেইয়ে, রদ বল ফরি গেইয়ে। এই সুযোগত এই মুসলমানরে মাইরর মতো মাইর দিলে, এক মাইরে মুসলমান, মুসলমানর নবী সহ মদিনা শরীফত্তুন বিতাড়িত গরি ফেলাইয়ো। এই সুযোগত মারিবার লাই কি চাইলে তৈয়ার অইয়েরে মদিনা শরীফ আইয়ো। বড় গরি হঅ, নাউজুবিল্লাহ। রোজা রাখিলে দুর্বল অইয়ে দে, ইয়ান কাফের অলর খেয়াল। তাহলে এই দুর্বল পয়েন্টর মধ্যে মারিবার লাই তৈয়ার অর দে, মারিবার লাই। চাইদে আবু জেহেলর নেতৃত্বে 1000 সশস্ত্র বাহিনী আইগেল। আইয়েদ্দে রাস্তা ইবা হুন্ন, ওই মক্কা শরীফত্তুন ফুরন রাস্তা যেবাদি মদিনা শরীফ আইস্তো ইবা। আইস্যে। আস্তে আস্তে সাহসে মদিনা শরীফ গলি ন ফারে। 80 কিলোমিটার দূরে এক্কান মকামে বদর আছে, মকামে বদর। ওই জাগার মধ্যে তারা তাম্বু গাইজ্জে। তাম্বু ঠেক্কি। ঠেক্কি দে হন্ডে শক্ত যিয়ান আছে, মেডি যিয়ান শক্ত। শক্ত জাগার মধ্যে তারা তাম্বু ঠাকি প্রস্তুতি লইয়েরে একবারে তারা ট্রেনিং মারের আগামীতে যুদ্ধ গরিবার লাই। এত্তুন ফিয়ন ফাডাইয়ে মদিনা শরীফ। গরম গরম খবর লই যও, গরম গরম খবর লই যও। আব্দুল্লাহর বেটা মুহাম্মদরে হঅ, ক্ষমতা থাকিলে আঁরার লই এই 80 কিলোমিটার দূর আইয়েরে যুদ্ধ গরিবার লাই। টাইম দিলাম দে 17 তারিখ। যদি 17 তারিখ মোকাবেলা ন আইয়ে রমজানত, তইলে 18 তারিখ আঁরা মদিনা শরীফর ভিতরে গলইয়েরে নবী এবং নবীর সাহাবা বেক্কুনরে দুনিয়াত্তুন চিরতরে বিদায় গরি দিয়ুম। বড় গরি হঅ, নাউজুবিল্লাহ। হুজুর, গরম গরম খবর ফাইয়েরে বেড়াত্তুন থিয়াই গিয়ে মসজিদে নববীত। অ সাহাবা, দেইক্কো নে বা, আঁই মারামারি ন গরিবার লাই, হাডাহাডি ন গরিবার লাই বাফর দিন্না দেশ তিয়াগ গইল্লাম, আঁর ধন দৌলত তিয়াগ গইল্লাম, আত্মীয় স্বজন বেগ্গিন তিয়াগ গইল্লাম, সাফা মারওয়া তিয়াগ গইল্লাম, আঁই তিয়াগ গইল্লাম, আঁই জবলে সুর, জবলে নূর তিয়াগ গইল্লাম, মাকাম ইব্রাহিম তিয়াগ গইল্লাম, কাবা শরীফ তিয়াগ গইল্লাম। ওরে, বেগ্গিন তিয়াগ গরি এ দেশে চলি আইস্যি দে, তারার লই মারামারি হাডাহাডি ন গরিবার লাই। এমত অবস্থাত তারা আঁরে মারিবার লাই 1000 সশস্ত্র বাহিনী লই আইগিয়ে গই। সাহাবা, আঁই ফিছে যাতে যাতে আর হডে যাইয়ুম, দেবালর লই তো ফিট বাজি গিয়ে, আর যাইবার জাগা নাই। তারা আঁরে এত দুর্বল কা মনে গরে, তারা আঁরে এত নরম কা মনে গরে? আঁই হাজার অইলেও আল্লাহর নবী নয় না, আঁই আল্লাহর মাহবুব বন্ধু নয় না? আঁরে এত দুর্বল কিল্লাই মনে গরে? ও সাহাবা, আঁই যুদ্ধত যাইবার লাই তৈয়ার অই গেলাম। বড় গরি হঅ, সুবহানাল্লাহ। হুজুর হদ্দে যুদ্ধত যাইবার লাই তৈয়ার। সাহাবা অল বেগ্গুন থিয়াই গিয়ে, হুজুর, অবুক অনরে কেনে 1000 তলোয়ারর তলে ঠেলি দিয়ুম। আঁরাও যাই মনর লই, আঁরাও প্রস্তুত। দেইক্কো নে সাহাবা হারে হঅ, তোঁয়ারাও যাইবা? যাইয়ুম হুজুর। তইলে গনি ফরি চঅ, হজন আছো? গনি ফরিয়েরে চাদ্দে মাত্র 313 জন। হজন? আর কাফের হজন? ওয়াইন্দে ফসা না মতো। 313 জন। কাফের 1000। হুজুরে হদ্দে, আচ্ছা ঠিক আছে, 313 জন অইলে 313 জন। আরেক্কান গেছ। ঘোড়া হউ আছে? হদ্দে হুজুর, যুদ্ধ গরে দে এডিল্যা ঘোড়া আছে দে মাত্র দুয়ো। ঘোড়া হউ? দুয়ো। তই অস্ত্র হউয়ান আছে চঅ, তলোয়ার। গনি ফরি চাইদে মাত্র আষ্টুয়ান তলোয়ার। তলোয়ার হউয়ান? আষ্টুয়ান। ঘোড়া হউ? সাহাবা হট্টা? 1000। হুজুরে হদ্দে, অসুবিধা নাই, চলো, এদ্দুর চলো। এনে চলা হইতে বাইর, যাতে যাতে 70 আছে দে এদ্দুর গিয়ে দেরি। তো সাহাবা হদুগুনে আগদি আরজ গরেদ্দে, রসুল, এক্কান হতা হইতে যাইয়ুম না? হদ্দে কি? হদ্দে হুজুর, আষ্ট জনত্তু আষ্টুয়ান তলোয়ার আছে, বাকি আরগুনত্তু তো কিচ্ছু নাই। ফইল্যে তারার তলোয়ার মারিলে ইবা রক্ষা গরিবেল্লাই এক্কান অস্ত্র তো আঁরাত্তু থাকন দরকার। তে রসুল, আঁই হইদ্দি, ইয়ান এই খাজুর বাগান দেইক্তা লাইগ্গন দে, ইয়ান বিরাট খাজুর বাগান, ইয়ান অনর একজন সাহাবার বাগান। ও রসুল, অনে হইলে এই খাজুর বাগানত্তুন আঁরা উগ্গো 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 ঠেলে ভাঙ্গি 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 লই আইস্যুম। অনর আতে আঁরারে যদি ঠেলন আবার তুলি দন দে অয়, আঁর খোদাত্তে দয়া লাগিলে, অনর আতে দিয়ুম দে খাজুরর ঠেলে, ইউন চাইলে যুদ্ধর মাঠত আল্লায় তলোয়ারর হাম লইবো। আল্লায় চাইলে ইউন তলোয়ার, কারণ নবীর আতে দিয়ে দে। আকিদা হডিল্যা সব সাহাবা অলর। আকিদা তারাত্তু নাই, সাহাবা অলর আকিদা। হুজুর, ঠেলে অইয়ে দে গাছর, খাজুর গাছর। কিন্তু অনর নবুয়তর হাত্তান যেত্তে বাইজ্জে, ইয়ান আর ঠেলে থাইক্তো ন, ইয়ান তলোয়ার পরিণত অই যাইবো। তো রসুল, আঁরারে ঠেলে তুলি দন। হুজুর হদ্দে, ভালা খিয়াল গইজ্জো। অন্তত পক্ষে ফইল্যার বাড়িও তো আটকাইত ফারিবে। যও, ঠেলে লই আইয়ো। এহন ঠেলে ভাঙ্গি ভাঙ্গি আনি হুজুররে দিল। হুজুর এক্কান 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 আতত তুলি দিল। কিল্লাই? নবুয়তর আতর বরকত। নবুয়তর আতর। ওবা জুর অনে হনো দুই একজন ন জুজ্জু। নবুয়তর আতর বরকত। সাহাবা অলর আকিদা, আমল কি ধরনর আছিল ইয়ান হইজ্জি। ঠেলে ফেলা বেগ্গুন লইয়েরে এবার আস্তে গরি সাহাবা অল মনে মনে খুশি অইয়ে। আঁর নবী যেত্তে ঠেলে দিয়ে বস, ইয়ান আঁরাল্লাই তলোয়ার। ঝুম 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 গরি নবীরে আগদি দিয়েরে যারগই বদরর মাঠত। এনে 20-25 মাইল গেইয়ে। সাহাবা অলে হদ্দে, হুজুর, মশকত ফানি আছে দে ইন ফুরাই গেল গই। এহন আঁরাত্তে হাজত সারিবার ফানিও নাই, এহন আঁরাত্তে উজু বানাইবার ফানিও নাই, এক্কানা রুহ ভিজাইবার ফানিও নাই। হুজুর, দয়া গরি অনে আঁরারে ফানি দান গরন। সাহাবা অলে হদ্দে, দয়া গরি অনে আঁরারে ফানি দান গরন। এ হতা হনর দেরি নাই। আল্লার রসুল লাডিও দিয়েরে গাপ গরি জমিনত উগ্গো গুতা মাইজ্জে। গুতা মারনর দেরি নাই। জমিনর বুক ফাড়িয়েরে এমন ফানি উডেদ্দে, এমন ফানি উডেদ্দে। সাহাবা অলে হাতে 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 আসুদা আসুদা গিয়ে মশক বেগ্গুন ভর্তি গরি ফেলাইয়ে, উট অলরে ফানি হাবাই ফেলাইয়ে। শেষ প্রান্তে হুজুরে হদ্দে, ওবা, ইবা কিয়ামতর ফজর পর্যন্ত ইবার নাম অইয়ে দে বীরে রুহা। বীরে রুহা। হায় হায় হায়। এই বীরে রুহার কিনারে রসুলে পাকর জবরদস্ত সাহাবা বদরত্তুন আহত অইয়েরে ওগুরে দুঁর দিল দে ফানির ঢাকে আইয়েরে এইত্তুন ফানি হাই আস্তে গরি ইন্তেকাল অই গিয়ে গই আহত অইয়েরে। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। ইবার নাম হযরত ওবাদা ইবনে সামেত। ওবাদা ইবনে সামেত। ইবাত্তুন বউত হাদিস শরীফ রেওয়ায়েত আছে। এহনো কমত 15 আল্লাহ বইবো কবর। হ্যাঁ, ফাত্তর দিয়েরে, মানে চাইরোদি গুরি দিয়ে দে উইদ্দে মুইদ্দে। বীরে রুহা এহনো পর্যন্ত আছে। সাহাবা অলে আসুদ অইয়েরে যারগই। 10-12 মাইল গেইয়ে, হদ্দে হুজুর, মক্কা শরীফর মধ্যে জমজমর ফানি হাইয়েরে আলিদা উগ্গা শান্তি ফাইতাম। তা আঁর নবীয়ে জমিন ফাড়ি ফানি তুলি রুহা নাম দিয়েরে ফানি হাবাইত্তারে। ডাইরেক্ট জমজম কি নবীয়ে হাবাই ন ফারে না? বড় গরি হঅ সুবহানাল্লাহ। এ হতা হইতে দেরি নাই। আল্লার মাহবুব নবীয়ে, না, ওইবার নাম বীরে শেফা, ফইল্যা খাবাই দিবে। ইবার নাম বীরে শেফা। যেত্তে বলে জমজমর ফানি খাবাইতো হইয়্যে সাহাবা অক্কলে, আতিক্কা রসুল গপ গরি জমিনত গুতা মাইজ্যে দে। এদ্দুর ফানি উডেদ্দে বরাবর ডাইরেক্ট জমজম, ডাইরেক্ট জমজম। হাইয়েরম ভালা লাগের, সুন্দর লাগের, বরাবর জমজম। আমার নবী নাম দিয়ে দে বীরে রুহা। অর্থাৎ রুহানি মানি ভিতরদি জমজমত্তুন ফানি আনিয়েরে রুহ যেত্তে শরীলর ভিতরে থাকে, ঠিক রুহ জমজমর ফানি আনি অনর বদরর মাঠর ফাশে রসুলে খাবাইত ফাইজ্যে দে, ইয়ানর জিন্দা দলিল রই গিয়ে। বড় গরি হঅ সুবহানাল্লাহ। আঁরা উমরাত গেলে কাফেলার ভাই অক্কলরে হইয়ো না, না বলে আঁরারে এক্কানা বদর লই যাও। বদরত যত সময় এরা কনত কি আছে, কি নাই, বেগ্গিন দেখাই দেখাই লই যাইবো। সুন্নির লগে গেলে, কাফেলা ওয়াবিত্তো আছে, সুন্নিত্তো আছে। আছে না নাই? ওয়াবি কাফেলাত গেলে ইন দেখাইবো না? কিছু জায়েজ নাই, কিছু জায়েজ নাই, কিছু জায়েজ নাই। এনে এনে যাইবো গেলে। কাফেলাত মধ্যে সুন্নির লই যন ফরে। আঁরা তো বউত জন আত্মীয়র টানে ওয়াবির লই যন। আত্মীয়র টানে। একবারে কিচ্ছু অইতো ন, ইন লই গেলে উমরা কেন আদায় অইতো ন ফাল্লা, উমরা আদায় অইতো ন। বেঈমান দুশমন রসুল। এবার যাইয়েরে বদরত ফৌঁইছ্যে রসুল। ফথে-ঘাটে কিন্তু ফানি খাবাই ফেলি, ইয়া সুদা গইজ্যে নবী। বদরত যাইয়েরে দেখের দে শক্ত জাগা যিয়ান, ইয়ান কাফের অক্কলে দখল গরি ফেলি। আছে দে বালু চর, বালু অঁশ, ওরা উগ্গুয়া দিলে ঠ্যাং গলিলে আর উগ্গুয়া দিতে সময় এক্কান টানি নিয়ালা ফরে। এছাড়া জাগাও নাই। হুজুর হঅদ্দে, সাহাবা, বালু চরর মইধ্যে তোঁয়ারা তাম্বু টাকো। ইয়া রাসূলুল্লাহ, বালু চরত তো ঠ্যাং গলিলে নেলাতে কষ্ট অইবো। হঅদ্দে ভাইয়া, আঁই যেত্তে হই, তোঁয়ারা বালু চরর মইধ্যে তাম্বু টাকি ফেলো। আঁরা আইস্যি দে আল্লাহর পক্ষে যুদ্ধ গরিবার লাই। আঁরা আইস্যি দে আল্লাহর দ্বীনর পক্ষে যুদ্ধ গরিবার লাই। আল্লাহ যুদি আঁরার উঅর রাজি থাকে, হালিয়া ফজরত ইয়ান আর বালু চর থাইকতো ন। সারা রাইত আল্লায় বৃষ্টি দিবো দে, বৃষ্টি দিবো দে। বৃষ্টি ফইত্তি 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 বালু চর ইয়ান শক্ত অই যাইবো। আর কাফের অক্কলে যেড়ে তাম্বু টাইক্কে, এড়ে যাইয়েরে ফানি এক গল এক গল অইবো। নবী হই ফেলার দিয়া। ইন বিশ্বাস গরিবো দে হনে? সুন্নি অক্কলে, ইমানদার অক্কলে। আর জনে হইবো দে, যুদ্ধ গরিবাল্লা আঁরারে হত দিয়েরে খুশি গরের দে। এডে বেঈমান অক্কল নাই নে? নবীর উঅর বিশ্বাস থাকা ফরিবো। নবী মিথ্যা কথা ন হয়, নবী ঠাট্টা ন গরে। সাইডে, আয় হায় হায়। এই তাম্বু টাকি ফেলিল। তাম্বু টাকিয়েরে হুজুরে হঅদ্দে, বা কাম গরো, চলো আঁরা বেগ্গুনে ইফতার গরি। রোজা মুকুত্ত। মগরিবর টাইমত লাইন ধরি বইয়েরে বেগ্গুনে ইফতার গরিল দে, খাজুর দি ফানি দি। ইফতার গরি মগরিবর নামাজ আদায় গরিল। আদায় গরিয়েরে বাদি যেত্তে নেইল্লি দেখের দে কয়েকজন সাহাবা দোনো চোগর ফানি ছাড়ি দিয়ে বেড়া বেড়া কাঁদের, মা মরি যাইলে যেড়িল্লা কাঁদে। আঁর নবী হঅদ্দে, সাহাবা, হন দুঃখে এড়িল্লা বেড়া বেড়া কাঁইন্তা লাইগ্যো যে, আঁই রসুল ন আছি না, দুঃখ সুখ আঁরে এক্কানা শেয়ার ন গরিবা না? হই ফেলো চাই, হন দুঃখে কাঁদর? সাহাবা হঅদ্দে, রসুল, হালিয়া যুদ্ধ গরিয়েরে যুদি শহীদ অইয়ুম দে অয়, আঁর ফোয়াছা এতিম অইবো দে কাঁদির দে ন। ও রসুল, হালিয়া শহীদ অই গেলে আঁর বিবি অল স্বামী হারা অইবো দে কাঁদির দে ন। ও রসুল, আঁর মা বাফর কইলজার মইধ্যে ছাল ফরিবো দে কাঁদির দে ন। কাঁদির দে নবীরে, এই 1000 সৈন্য ঝাপটা মারিয়েরে 313 জনর বুকুত্তুন আঁরো মদিনার শঅররে আঁরার বুকুত্তুন হারি লই যাইবো বুলি ডর লাগে। হালিয়া হনে নবী আঁরে বিলাইয়ুম নি, নবীরে হনে আঁরার বুকুত্তুন হারি লই যাইবো গই নি, এতাল্লাই হাঁদিদ্দে রসুল। আর কিছু লাই ন, বড় গরি হঅ সুবহানাল্লাহ। নবী হদ্দে, আরে, সাহাবাইন যেভাবে দুর্বল অই গিয়ে গই, আইজো যুদ্ধ ন গরি, হালিয়া অইবো দে মাত্র যুদ্ধ। এদ্দুর মাঝে এড়িল্লে দুর্বল অই গেলে, তইলে তো যুদ্ধ গরন সম্ভব ন। হুজুর হদ্দে, আচ্ছা, ও, তোঁয়ারা হট্টা তাম্বুর মাঝে থাকো নি, আর হয়েকজন অবা আঁর লই আইয়ো তো, আইয়ো। সাহাবা হয়েকজন লইয়েরে হুজুর যুদ্ধর মাঠত গিয়ে, হালিয়া যুদ্ধ গরিবো দে, যুদ্ধর মাঝখানে গিয়ে, মাঠর মাঝখানে। মাঝখানে যাই মাত্র রসুলর চেহারা বলে লাল অই গিয়ে গই, টপকি টপকি ঘামর ফানি ফরের, ফোঁড়া ফরের, এদ্দুরত আত দিয়েরে বালুচররে টান মাইজ্জে দে, মেডি গরি ফেলাইয়ে। সাহাবা, আঁই এই টান কিল্লাই দিলাম হইত ফারিবা? সাহাবা অলত্তু এক্কান আদব আছিল। আল্লাহু ওয়া রাসূলুহু আ'লামু। হদ্দে, টান ইবা কিল্লাই দিয়ে, আল্লাহ এদ্দে রসুলে জানে দে। আর হদ্দুর যাই হুজুরে আর উগ্গো টান দিয়ে, ইবা কিল্লাই দিয়ে হঅ। অদে উত্তর দিয়ে দে, আল্লাহু ওয়া রাসূলুহু আ'লামু। আল্লাহ এবং রসুলে বেশ গরি জানে। আর হদ্দুর যাই আর উগ্গো টান দিয়ে, ইবা কিল্লাই দিলাম? অদে জোয়াব দে, আল্লাহু ওয়া রাসূলুহু আ'লামু। হুজুর বলে বালু টালু ঝারিয়েরে হদ্দে, সাহাবা, শুনো, তোঁয়ারা তো দুর্বল অই গিয়ে গই, আঁরার সংখ্যা হম দে, সৈন্য হম দে, অস্ত্র শস্ত্র হম দে, খানা ফিনা হম দে, তোঁয়ারা দুর্বল অই গিয়ে গই। অ সাহাবা, দুর্বল ন অইয়ো, আঁই কি হইর উনো, ফইল্যা যেবা টান দিলাম, এই টানর মইধ্যে কতল অইবো দে হন হইত ফারো নি? আবু জেহেল 1000 সৈন্যরে যেবা নেতৃত্ব দি লই আইস্যে, ওই কাফের অলর সর্দার আবু জেহেল কতল অইবো দে এই টানত। ওই আর ওই ইন্দি আর উগ্গো টান দিয়ে দে, ইবার মাঝে কতল অইবো দে উতবা, আর উগ্গো টান দিয়ে দে, ইবার মাঝে কতল অইবো দে শাইবা। অর্থাৎ কাফের সর্দার তিনজন তিন টানত কতল অইবো। এর ফরে কতল অইতে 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 70 জন কতল অইবো কাফের। আর 70 জন ফইসাওয়ালা তোঁয়ারার আতর মইধ্যে বন্দি অইবো। আর গুন মাইরধর হাইয়েরে ছত্রছান অই যাইবো গই। আসরর আজান দিবার আগে আগে সাহাবা, তোঁয়ারা যুদ্ধ বিজয় লাভ গরি ফেলাইবা। যুদ্ধর মাঝে তোঁয়ারা বিজয় লাভ গরিবা, ইতারা ফরাজয় গরিবো। আবু জেহেল কতল অইবো, উতবা কতল অইবো, শাইবা কতল অইবো, এবং 70 জনর মতো কতল অইবো, 70 জন বন্দি অইবো। ইন বেয়াগ্গিন নবীজিয়ে আগে আজিয়া হই ফেলাইয়ে, ইন কি কিয়ারে খুশি গরিবাল্লাই হইয়ে, না অদে অদে অইবো? অদে অদে অইলে ইনর নাম অইবো দে এলমে গায়েব। অদে অদে অইলে ইনর নাম অইবো দে কি? এলমে গায়েব। এন রোজা মাস যাইবো গই দে। ইফতারর হতা হইবো, সেহরির হতা হইবো, নোয়াজর হতা হইবো। হনো ওয়াহাবি অলে জীবনত হনোদিন এক্কান বদরর হতা? আঁরা যাইয়েরে মাঝে মধ্যে উইন্যো না। নোয়াজ ফরিবার নিয়তে ন যাইবা। এনে যাইয়েরে উজু টুজু ন বানাই, ইতারার মসজিদর দেওয়ালত মাঝে ফিট্টান বাজাই দি বই থাইবো ফিছদি। ইতারা নিয়ত বাঁধি ফেলাইলে এতে নিয়লিয়েরে আই যাইবো। ইয়ার আগদি দেখিবা দে কি যে কি ন গরে। আঁই যিন গরি ন দে। ইন নাই আর ইন নাই। বদরত চাই যে সাহাবা অলে বলে এমন জোরে নারায়ে তাকবীর মারি দিয়ে দে, বদরর মাঠ হাঁফি উইট্টে, 1000 সৈন্যর বলে হইলজা গুইলজা লড়ি ফেলিয়ে। মার, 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 মার। মুসলমান অলে হতিক্কের ক্ষমতা লইছে দে। আঁরা 1000 সৈন্যরে ভয় ন গরের, নারায়ে তকবীর দের, নারায়ে রিসালতর স্লোগান দের, হতিন ক্ষমতা লইছে। কাফের অল বলে ভয়ে থরথরা কাঁপা শুরু গইল্লো। এদ্দুর মুসলমান তাম্বুর ভিতরে ফিরি আইস্যে। ফিরি আইয়েরে বলে উগ্গোর উগ্গো হদ্দে, ভাইরে ভাই, আনন্দ জোয়ার আই গেইয়ে। অ ভাই, আনন্দ জোয়ার আই গেইয়ে, খুশি জোয়ার আই গেইয়ে। আমার নবী আস-সাদিকুল মাসদুক, যিবার জবানদি হনোদিন মিছা হতা বাইর ন। এ নবী হই ফেলাইয়ে দে, হালিয়া যুদ্ধ বিজয়ী গইজ্জুম না আঁরা, হালিয়া যুদ্ধত বিজয় লাভ গইজ্জুম না আঁরা, সৈন্য হম অইলে কি অইবো, হানা ফিনা হম অইলে কি অইবো, অস্ত্র শস্ত্র হম অইলে কি অইবো, আঁরা যুদ্ধ বিজয় গইজ্জুম দে ইয়ান আঁর নবী হই ফেলাইয়ে। কাফের অল হন হন্নান্দি মরিবো ইয়ান হই ফেলাইয়ে, হদুগুন কতল অইবো ইয়ান হই ফেলাইয়ে, হদুগুন বন্দি অইবো ইয়ান হই ফেলাইয়ে। এ হতার লাই অ ভাই, আঁরাত্তে খুশি জোয়ার আই গেইয়ে দে। বড় গরি হঅ সুবহানাল্লাহ। খুশি জোয়ার আই গেইয়ে। সাহাবা বেগ্গুন খুশি। ফোঁয়াইত্তে অইয়ে। তো হদ্দে, আচ্ছা, রাসূলুল্লাহ, এক্কান সোয়াল গইত্তে যাইয়ুম না? হদ্দে কি? তো হালিয়া তো যুদ্ধ অইবো। হদ্দে অবশ্যই। তো আচ্ছা রাসূল, আঁরা রোজা রাখিয়েরে যুদ্ধ গইজ্জুম দে, না হাই দাইয়েরে যুদ্ধ গইজ্জুম? হদ্দে মা, রমজানর রোজা ফরজ অইয়ে দে এক মাস। তা আল্লাহ তো আঁরাত্তুন ফরীক্ষা লইতো মনে হইয়ে রোজাত। আল্লাহর ফরীক্ষা আঁরা দিয়ুম। আঁরা আল্লাহর ফরীক্ষাত ফাশ গরিবার নিয়তে ফরীক্ষা দিয়ুম। অবশ্য রোজা মুকুল লই যুদ্ধ গইজ্জুম। বড় গরি হঅ সুবহানাল্লাহ। তা হদ্দে আচ্ছা হুজুর, তো রোজা রাখিলে তো বরকতর লাই সেহরি হঅন ফরে। বরকতর লাই কি হঅন ফরে? সেহরি বরকত। তো হদ্দে হুজুর, সেহরি হডে ফাইয়ুম? হদ্দে জেফর মাইজ্জে আত দঅ, হাত্তে কি আছে ইয়ান দি ঢালো। তো জেফে জেফে আত দিয়র বলে, কে দুগো, কে ফাঁচ্চো, কে সাত্তো খাজুর ফাইয়্যে, কিল্লে ফুয়ানা খাজুর জেফত রাইক্তো দে, এবতেদা ইসলামর মইধ্যে। হনা খাইদ্দে ভোক লাগিলে খাইয়েরে ফানি খাইলে ক্ষুধা নিবারণ অয় দে। এতাল্লাই ফুয়ানা ফুয়ানা খাজুর আছিল। বেগ্গুনে যেত্তে ঢাইল্যে, এত বড় ঢাল উগ্গা অইয়ে। এবার গনি ফুইলো, হদুগুন খাজুর আছে, গনি ফরি চায় দে, সাহাবা আছে, যুদ্ধত যাইবো দে 305 জন। যুদ্ধত গেইয়ে দে হজন? 300। আর আষ্ট জনরে অইন্য দায়িত্ব দি গেইয়ে রসুলে। 13 জনর মইধ্যে 305 খাজুর ফা গেইয়ে মোট। সুবহানাল্লাহ। খাজুর হউয়া? সাহাবা নবী সহ হজন? 305 জন। এবার আঁর নবীয়ে উগ্গা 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 গরিয়েরে বন্টন গইল্লো। বন্টন গরনর ফরে হদ্দে সাহাবা, গুরা খাইতে ইত্তে ন। আদ্দান খাজুর খাইবা, এক্কানা গরি ফানি খাইবা। বাস, আর একদান খাজুর জেফর মাইজ্জে রাই দিবা। কিল্লে? হালিয়া যুদ্ধ গইত্তে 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 এই মাঠত যদি ইফতার গরন ফরে, আঁরা ইফতারি হডে ফাইয়ুম? অ সাহাবা, আর আদ্দান খাজুর জেফত রাখিবা দে, হালিয়া ইফতার গরিবার লাই। আদ্দান দিয়েরে সেহরি খাইলে, আর আদ্দান দিয়েরে ইফতার গরিবা। লামাকানর খোদায় দেখের, আঁরা হন দুক্কুর রোজা রাখি। বড় গরি হঅ, সুবহানাল্লাহ। বেশ গরি খাইলে কি রোজা ধরা অইলে না? আঁই হালিয়া এক্কান জাগাত ফাই দি, মানুষ এক্কানা বয়স অইলে রাতিয়া ফেট ভরি ন খাইবে। রাতিয়া ফেট ভরি ন খাইবে বয়স অইলে। কিল্লে হইতাম না? দিনর বেলায় তো আঁডা উডার মইধ্যে হানা হজম অয়, রাতিয়া তো ঘুম যায়। তো আঁতুড়ি তো দুর্বল অই গিয়ে, বয়স অইলে আঁতুড়ি দুর্বল ন অয়, হজম গরিত ফাইত্তো ন দে, হানা হমা খাইতে হইয়ে বুড়া বয়স। হানা বয়স বুড়া অইলে রাতিয়া হানা দুই চাইর গরাস হম খাইবে। ইয়ার দ্বারা মইত্তাম ন। তই আর মিষ্টি হম খাইবে, ভাজি ফোড়া হম খাইবে। নারায়ে তকবীর দেও না, লইয়ো না, লইয়ো না, লইয়ো না। ইন্দে কাজ সিয়াদা, আর এডো দি। নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া, আহলে সুন্নাত ওয়াল জামাত, উলামায়ে আহলে সুন্নাত, সভাপতি মহোদয়ের আগমন, শাহজাদা মাওলানা আব্দুল কাদের চাঁদপুরি হুজুরের আগমন। 11:30টার মধ্যে। আচ্ছা, বইয়ুন। বইয়ুন, ওমা বইয়ুন, হুজুর বইস্যে। বইয়ুন, ওমা, দুরূদ শরীফ পড়ুন, সালাতুন ইয়া। শবে বরাতর ফরত্তু ইন বেগ্গুন এবাদতর রাইত। আর আজিয়ার রাইত তো বিশেষ গরি বুজুর্গর রাইত। আনিয়া যতক্ষণ বইবেন এতক্ষণ গুনাহ মাফ। যতক্ষণ বইবেন এতক্ষণ গুনাহ মাফ। এবাদত তাইলে কিল্লা আর একটা রাইত অইয়ে, দের অইয়ে, জুরানি হইতেন। আজিয়ে বড় বুজুর্গর রাইত। এই শবে বরাতর ফরে হুজুরে বেশি বেশি রোজা রাইখতো। মা আয়েশা ফুছার লইদ্দে, রসুল, আঁই তো নফল রোজা রাখি, এই মাসত্তুন বেশি রোজা রাখতে আর হনো মাসত ন দেখি। হুজুরত্তু ফুছার লইতো। ইন বেগ্গুন বুজুর্গর রাইত। অলি আল্লাহ অলে খোদারে রাজি গইজ্জে দে। আঁরার উগ্গা আল্লামা নুরুসসাবান এমপি সাব হুজুর কেবলা আছিল, বউত বড় আল্লাহর অলি। ইবে শাবান মাসর 20 তারিখ আল্লাহর নাম লই মসজিদত গইলতো দে, 40 দিন মসজিদত থাকি, ঈদর দিন ফজর নমাজ ফড়ি বাইর অইতো। খোদারে রাজি গরিবাল্লাই কিছু জোগাড় গরো। আবাজান। কেয়াত্তে আসরত্তু গিয়ে, কেয়াত্তে মগরিবত্তু গিয়ে, কেয়াত্তে জোহরর ফর বেল ঢলি গিয়ে। কবরত যাইয়েরে জোগাড় গরিবার টাইম আর ফাইয়ুম নাকি? এডে থাকতে জোগাড় গরন ন ফরিবো? তে ইয়েন দিয়ে দে অনরারে জোগাড় অইবাল্লাই, কবরল্লাই জোগাড় অইবাল্লাই। এক তো ইমানদার অনরা, দ্বিতীয়ত ইমানদার রোজা রাখিলে কবুল, ইমানদার হজ গইল্লে কবুল, নফল নামাজ ফইল্লে কবুল, ফরজ নামাজ ফইল্লে কবুল। বেঈমান, নবীর লই বেয়াদবি গরে দে, নবীরে কাউবয় হয় দে, নবীর বিবি অল ইনটেক ন বুলি হয় দে, এডিল্লা বেয়াদব কমবখত, এই উনর এবাদত কবুল অইতো ন। ইনে যদিও মাইনষরে রাতিয়ায় দোয়া ফইজ্জু, আজন্নিয়ায় দোয়া ফইজ্জু, দুইজ্জায় দোয়া ফইজ্জু, মাইনষরে দোয়া কলমা শিখাই টিভির মধ্যে, ইনর কিচ্ছু কবুল অইতো ন। কবুল অইবাল্লাই ইমান শর্ত। হনা কবুল অইবাল্লাই? এডে অনরা বেগ্গুন ইমানদার। ইল্লা মাশাআল্লাহ, দুই একজনত্তু যদি দুশমন রসুলর মহব্বত থাকে, আঁই মনে গরি দিম, ইউন ইমানদার ন। কিয়া? নবীর দুশমনরে যিবে মহব্বত গরে, ইবেও নবীর দুশমন। অয় না? এবাদত গরো, ইন এবাদত। ইন এবাদত। আঁই গুছাই দির, হুজুর আইস্যি। আর অনেক কিছু খাইন না। তখন স্টেজে তাই ফেলে দিবে, মনে করছে যে মাহফিল শেষ গরি দিম। না, আঁরে দিয়ে দে 11:30টা। অনে সারিয়ে রাইত পারিবেন। আঁই এক্কানা গুছাই দিই। হষ্ট অইবো না হনো অনরার? আজ এক্কানা মানুষ ভাগ অইয়ে দেরি, ইজ্জতে মাহফিল এক্কান দিয়ে মানুষ এক্কানা ভাগ অইয়ে দেরি। আর নইলে প্যান্ডেলর জাগা থাকে না। তো ফরইন্য ফুয়া 10 জন বালা, একবার এক গোতায় ডামিজ দিয়ে কি জুমকি হো। সালাতুন ইয়া। نبی کی ذکر سے ذکر خدا ہے، رسول اللہ خدا سے کب جدا ہے؟ صلوٰۃ یا۔ এডে নবীর হতা হইদ্দি, ইয়ান এবাদত বুলি হদ্দে। ذكر الأنبياء عبادة, ইয়ান এবাদত। সাহাবায়ে কেরাম বেগ্গুনত্তে আনন্দ জোয়ার আগি, খুশি লাগের। ফজরর নামাজ ফরিবাল্লাই আল্লায় নবী হযরত বেলাল রাদিয়াল্লাহু তাআলা আনহুরে অর্ডার দিবো। এহন বেগ্গুনরে সেহরি খাইয়ে দে, আদ্দান আদ্দান সেহরি খাইয়ে, আজান আইজো ন অয়। এই সময় মধ্যে সাহাবা অলর মনে মনে হদ্দে, হা, নবী ভিতরর খবর জানে, বারর খবর জানে। আঁরা দে আদ্দান খাজুর খাইয়েরে সেহরি খাইলাম। আঁরার রুহ ফুয়াই গিয়ে দে, ফানি খাইতাম মনে হদ্দে। আল্লার নবী কি ন জানে না? আর যদি আঁর নবীয়ে আঁরারে ফানি দিতু, আঁরা খুশ অইতাম, খুশ অইতাম। এন হইতে উরমিক্কা চাইয়েরে নবী আঙ্গুলরে ইশারা দনর দেরি নাই। ঝপ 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 বৃষ্টি ফরা শুরু গইল্লো দে। বৃষ্টির ভিতরদি নবী অর্ডার দিয়ে দে, সাহাবা, তোঁয়ারা বেগ্গুনে ফানি ইচ্ছা মজিম হাই ফেলো। সাহাবা, তোঁয়ারা বেগ্গুনে ফানি মশক ভরি ভরি লই ফেলো। এই সুযোগত তোঁয়ারা উজু কালাম বানাই ফেলো। এন হইতে সাহাবা অলে হাম বেগ্গিন ফুরাইয়ে, সাইডে একবারে বালুচর শক্ত অইয়েরে বই গেইয়ে। কাফের অলে যেডে যাইয়েরে শক্ত জাগা লইয়ে, এডে বলে ফানি এক্কেইল এক্কেইল অই গেইয়ে। নারায়ে তাকবীর। আল্লাহু আকবার। নারায়ে রিসালাত। ইয়া রাসূলুল্লাহ। নারায়ে গাউসিয়া। ইয়া গাউসুল আজম দস্তগীর। মিলাদুন নবী। জিন্দাবাদ। বদরের যুদ্ধের হাতিয়ার। জিন্দাবাদ। অবা হতা হনো। তইলে নবী হালিয়া হইয়্যিল না ঝর ফরিবো দে ইয়ান? অবা হইয়্যিল না রে? ইয়া ঝর অদে ফইজ্জে না? তে ইয়া নবী এলমে গায়েব জানে দে ইয়ানর দলিল কায়েম ন অয়? তে নবী গায়েব ন জানে, গায়েব ন জানে, গায়েব ন জানে হই হই ঢোল বাইজ্জো দেখিলে। গায়েব জানিলে শিরিক অইবো, গায়েব জানিলে শিরিক অইবো। খোদায় জানে দে গায়েব। খোদা তো খোদায় গায়েব, ইবা জাইনতো কিল্লাই? খোদা কি আছে না গায়েব? আঁরা গায়েবি খোদার ইমান আনি দি। يؤمنون بالغيب، يؤمنون بالغيب। গায়েবি খোদার ইমান আনি দি। অদৃশ্য খোদার উঅর। খোদারে কেউ ন দেখে। একমাত্র খোয়ালর চোগে খোদা দেইক্যে দে নবীয়ে, আর অলি আল্লাহ অলে দেইক্যে দে কলবর চোখ দিয়ে। ঠিক না বেঠিক? তইলে তোঁয়ারা গায়েব ন জানে, গায়েব ন জানে। ওডা, নবী গায়েব ন জানে। তো তোত্তে এনে তো আনন্দর বিষয় কিল্লাই অইয়ে দে? নবী দে গায়েব জানিলে তোল্লা খুশির বিষয় না বলে কিয়া? আঁর নবী এন নবী, সৈয়দুল কওনাইন, ইমামুল আম্বিয়া, সাহেবে কৌসার, সাহেবে জন্নত। আঁর নবীয়ে গায়েব জানে, ইয়ান তুই ফখর গরিবি দে না। গায়েব জানইন্যা নবীর উম্মত দে, ইয়ান ফখর গরিবি দে না। তোরা নবীরে তো দে দে টানি টুনি মাইনষর কাতার লই আইয়স। তো তোরার লাই রোজা কি, ইফতারও কি, সেহরিও কি? নবীরে টানিয়েরে মাইনষর কাতার লই আইয়স। গায়েব ন জানে। অলি আল্লাহ অলে হাজার হাজার গায়েব জানে না ন জানে? হ্যাঁ? শেরে বাংলা হুজুরে গায়েব জানতো দে তো এক্কান হইয়ো ন। হাজার হাজার গায়েব জানতো, এক্কান হই দিতো। মদনাহাটত এক্কান মাদ্রাসা আছে, রাঙামাটি রোড ইউনিভার্সিটির দুয়ারত। মঞ্জুরুল ইসলাম সিনিয়র মাদ্রাসা। তেন্ডে শেরে বাংলা হুজুরে সভাত দাওয়াত দিয়ে। সভাত দাওয়াত দিয়ে, ওরে মানুষ। তে হুজুরত্তে আবদার আছিল দে, ধরন হুজুর এডেয়র মানুষ। তে চিনে ইবা ফল্লার বড় ফল্লার ফোয়া, ইবা ফল্লার বড় ফল্লার ফোয়া। কোটিপতি কুন্নে, লক্ষপতি কুন্নে হুজুরে চিনে না ন চিনে? হদে এই ফল্লা, আঁই তোরে হইদ্দি, তোরে আল্লায় কোটি কোটি জবিন দি, এই মাদ্রাসার দুখানি জবিন দিস। ইবা মতে মতে উডি যায়, রোডর মাঝে শেরে বাংলা হুজুররে গাইল দের। জবিন কে দিতো হইলো, গাইল দের। তো মাইনষে তো গোসা ন উঠি, ইতারে ধরিয়েরে বেগ্গুন লইয়া গেলি হুজুরর সামনে। হুজুর, অনে ধর, ইতারে মারি ফেলি, ইতে বেয়াদব, ইতে অনরে গাইল দের। হদে না, না, তোরা কিছু ন গরিস, ইতারে ছাড়ি দে। তই হদে ইতে বন্দুকর গুলিত মরিবো। আচ্ছা, হদে ইতে বন্দুকর গুলিত মরিবো। ইতে ওডা জানাজা ফাইতো ন। তই হদে ইতারে গরহাইর মধ্যে ফুলিয়েরে 3-4 দিন বাঁশ অইতে আইবো। তারফরদি হদে ওডা মুসরি ফাড়া দি, কেলার বরক দি, হনো বতে ইতারে এনে গাতাই দিবো। হুজুরে হইয়ে দে, শেরে বাংলা হুজুরে। এনে কিছুদিন ফরে হুজুর তো যুদ্ধর আগে ইন্তেকাল অই গিয়ে। এনে যুদ্ধ বাজের দে বছর ইন্তেকাল অই গিয়ে হুজুর। ইয়া 53 বছর না 54 বছর হুজুর। ঠিক ওই মানুষ ইবা যেবারে ইয়ান হইয়ে, ইবারে বাজি পাঞ্জাবিয়ে গুলি গরি মারি ফেলিয়ে। মারানোর ফর বেগ্গুন তো ফারাসারি দাইয়ে, তে গরহাইর মাঝে 2-4-5 দিন ফরি আছিল। ফুল অইয়ে এতর অইয়ে বাঁশঝাড়। কেনে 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 মাইনষেত্তুন তুলি আর মশারি ফাড়া দি, ওই হুজুর যেন হইন কেলার বরত দি, এনে হবর উগ্গা গরি হনো মতে গলাই দিয়ে। শেয়ালর হতা হদে অইয়ে না? তইলে গায়েব তো দেদ্দি নবীর উম্মতেও জানে। আর নবী কেনে ন জানে? তে নবী গায়েব ন জানে হইয়েরে ইতারা আনন্দ ফায়। আর ইউনে ঢেকে ঢেকে মাদ্রাসা দি এডিল্যা ফোয়া তোলে, নবী গায়েব ন জানে বুলি হইস, নবী হবরে হবরে জাইন ন ফারে বুলি হবি, নবী ইবে তে নূর ন, মেডি বুলি হবি, নবী ইবে সশরীরে মেরাজত ন যায় বুলি হবি। এই হইবেল্লাই তোরারে ফন ন ফারে দি। কিন্তু সইল হাবাই কিন্তু তোরারে সুন্নির গুন। ফারায় ফারায় যাই মুড়ি জ্বলি আইস্যুম, কোরবানির চামড়ার লাই ঝাপটা দিয়ুম, ঈদে ফিতরর লাই ঝাপটা দিয়ুম, আর সুন্নি অলা বাজারর মাঝে বই, তরকারি বেচে দে, তুমি টিয়া কাড়ি কাড়ি লই ফেলিয়ুম। সুন্নি অলে দি ফেলে। কি জুম? বেগ্গুন এক্কানার মানুষ। কেন গইজ্জো? ইয়ে সুন্নি অইল দে নে, মুন্নি অইল দে। তে এতল্লা হদ্দে, বউত কিয়ার ইমান, কচু ফাতার ফানি। কচু ফাতার ফানি, ফানি বেশিক্ষণ ন থাকে। এনে ফরি যায়গি। ইমানও এডিক্কা রি। না বলো ওডা, আঁরে টিয়া দিয়েরে, আঁর নবীরে গাইল দে দে, আঁই এক টিয়াও লাগাইতাম ন। আঁরে টিয়া দিয়ুম নে, আঁর নবীর তারিফ গরো দে। এ গুরু ফইলো, নবী চিনিবার ক্ষমতা নাই, কিন্তু উস্তাদ অলে হইয়ে দে, বেগ্গুন লাইন ধরি দিয়ে, সবসে আওলা, আলা, সবসে বা اپنے مولا کا پیارا ہمارا نبی، دونوں عالم۔ سب سے যেতেক্কান সুন্নি মাদ্রাসা আছে, হেফজখানা হঅ, হেফজখানা হঅ। এডে আরাফারার ভুতরে হেফজখানা নাই? হেফজখানা হঅ, এই নাজারা হঅ, যেতেক্কিন সুন্নি মাদ্রাসা আছে, প্রত্যেক সুন্নি মাদ্রাসাত নবীর তারিফ প্রশংসা আছে না নাই? আর সুন্নির ফোয়ালর ভুতরেও আছে। এই যে গুরা থাকতে অনরা ইন হইতে, তুই বুড়ো ইন হইতে। গুরা থাকতে আজন্নি অইলে, দূর ভাই বেলা, আজন্নি অইলে, মায়ে শিখাই দে দে ফুত, উজু কালাম বানাইয়েরে ঘরর দুয়ারত বইয়েরে, সাল্লাল্লাহ ফরগই ফুত, সাল্লাল্লাহ ফরগই। হই না ন হই? এ ফোয়ালে দরুদ শরীফ ফরি ফরিয়েরে, মায়ে শিখাই দে দে, অ ফুত, তোরার বাফর লাই দোয়া গর। ফজরত গেইয়ে দে ফুত, আইজো ঘরত ফিরি ন আইয়ে, দোয়া গর। তে মাসুম মাসুম বাইচ্চা অলে হদে, আল্লাহ, আঁর আব্বুরে রতে আতে বল দিও। আল্লাহ, আঁর আব্বুরে রিজিক ফরাগত গরি দিও। টিয়া ফইসা আত ভরপুর গরি দিও। আঁর আব্বুরে গাড়ি ঘোড়ার এক্সিডেন্টত্তুন বাঁচাই রাখো। মা অলে শিখাই দিয়ে দে, এ মাসুম বাইচ্চা অলে ঘরর দুয়ারত বই বই ইন হইতো। আবার তো হইয়ে না রে। তে আজকাল এগুন ন হয় কা? মা অত্তুন লই আইস্যে দে, তোয়াই ফাটাই 2000 গরি তুলি আইস্যে দে, ফারা খারাপ গরি ফেলাই দে রে। সাল্লাল্লাহ ফইত্তে কই দে, সাল্লাল্লাহ। যত রহিমে দুরূদ শরীফ জানে ফোয়ালে ফইজ্জে। এই গুরা গুরা মাসুম বাইচ্চা অলে দোয়ার বরকতে এই বেচারা সারা দিন টিয়া জোগাড় ন অর। মাথা গরম অই গিয়ে গই। মগরিবর বেল ডুইপ্পি, বউত জনে বাজার গইজ্জে, আঁই কেন গইজ্জুম? গুরা গুরা ফোয়ালর দোয়া আতিক্কা কবুল অই গিয়ে দে। যে ব্যবসা গরে, এই ব্যবসার উঅরে হঠাৎ গরি হনো মিক্কাত্তুন আল্লায় এদিন বাজারর টিয়া মিলে ফিরি। খোদা উদ্দি আছে তো, রিজিক দাতা ইবে খোদা। আইজকাল ফইসা কড়ি এক্কা বেশি গিয়ে দে, ফাক্কা ঘর দুয়ার বেশি বাঁধি ফেলাই দে, গুরা গুরা ফোয়ালরে সাল্লাল্লাহ ন শিখে, দুনিয়ার বউয়ে হদে উন্দি অর সাম্মদিনে এলাই। অফর ফর, আগুডুম, বাগুডুম, গোড়াডুম সাজে, ঢাকঢোল বাজে। আবার পাল্টাই ফেলি না। কিন্তু অনরা ধরি রাখন। না বলো, যত রইমে নোয়া নোয়া আইবে এগিন বাদ দে। মুরব্বি অলে দিগিয়ে দে ইন ধরি রাখ ফুত। মুরব্বি অলে দিগিয়ে দে ইন ধরি রাখ। বউ অলরে হইবে দে, তোরাত্তে যেতে ঘরত ফরান ন টিকে, মাঝে মাঝে টেলিভিশন চাইলে বস চাইস। কিন্তু নামাজর টাইমত টেলিভিশন চাতে দেখিলে আঁই আছাড়ি ভাঙি ফেলিয়ুম। এরিলে জামাই অলে এক্কানা শক্ত গরি হইলে বউ অলর মনত এক্কানা ডর ন থাকে না? হদে বুক চাইলে চাইলে মেরি, কিন্তু নামাজসান ফরি ফেলি। ওরে ঝিয়ে ডাকের দে, "ও মা, আইয়ো না বা। নামাজর টাইম যার গই দে," হইদ্দে বা, উজু কালাম বানাই নামাজ ফরি, দৌড়ি দম রাখছো না, আর উগ্গো চাই না, সেই বেক্কানা চাই ফেলাই। মায়ে ঝিরে ডাকিবে দে জাগা, ঝিয়ে ডাকে দে মানুইরে, হডিলে লাশারা মা দুয়ো উগ্গো আছে, চিন্তা গরি চঅ। আল্লাহর মাহবুব রসুলে পাক সাহেবে লাওলাক সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লাম সাহাবায়ে কেরাম বেগ্গুনরে আসুদা গরি হাবাই ফেলাইল। ও বেলাল, ফজর আজান দেও, ফজরর আজান দিল। এমন আজান দিয়ে দে বদরর মাঠত 1000 কাফের অলর হইজ্জা গুইজ্জা গির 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 গরি কাঁইপ্পিল। বেলালর আজানর ভিতরে এত অ্যাকশন আছিল। তাহলে ডক্টর ইকবাল রহমতুল্লাহ আলাইহি ফরমাদ্দে, رہ گئی رسمِ اذاں، روحِ بلالی نہ رہی، فلسفہ رہ گئی، تلقینِ غزالی نہ رہی۔ আজান দেওয়ার প্রথা আছে, নাই বেলালি প্রাণের সাড়া। ফলসফা আর থাকলে কি হয়, গজ্জালির শিক্ষা ছাড়া। বড় গরি কও সুবহানাল্লাহ। সৈয়দনা বেলালর আজানর মধ্যে রুহানিয়ত আছিল। তার চোডে দুশমন রসুল তরতরা কাঁইপ্তো। হুজুরে হদে, আল্লাহ, আঁই নমাজর নিয়ত বাইন্ধুম, তোঁয়ারাও আঁর ফিছদি নিয়ত বান্ধিবা। কিন্তু আষ্ট জনত্তু আষ্ট তলোয়ার আছে দে, ইতারা নিয়ত ন বাইন্ধো। ইতারা চাইরোদি তলোয়ারগিন লইয়েরে থিয়াইয়্যো। আঁত্তু এক রকাত নমাজ শেষ অইলে ফিছর কাতারত্তুন আষ্ট জন নেলি যাইবে গই, আষ্টয়ান তলোয়ার লইয়েরে অদে অদে থিয়াইবে। ওই ইতারা যারা ফইল্লা রকাত ন ফায়, ইতারা আইয়েরে আঁই নবীর ফিছদি নিয়ত বান্ধিবো। নমাজ আঁই সালাম ফিরাই ফেলাইলে, তোঁয়ারা যারা এক রকাত ফাইয়্যো, ইতারা আর রকাত ফুরাই দিয়ো। আর যারা ফইল্লা এক রকাত ফইজ্জিলা, তারফরে নমাজ ফরি ন ফারো, ইতারা আঁই সালাম ফিরাই ফেলাইলে, ইতারা আইয়েরে, অদে অদে থিয়াইয়েরে, যেইয়ত্তুন নমাজ রাক্কিলা, এইয়ত্তুন শুরু গরিবা। আবার উল্টা নিয়ত বান্ধন ফইত্তো ন, আউজুবিল্লাহ বিসমিল্লাহ ফরন ফইত্তো ন। যেইয়ত্তুন নমাজ রাখিয়েরে গেইলে গই ইয়ত্তুন শুরু গরিবা। আগর গিনে নমাজ, ফিছর গিনে নমাজ। মাঝদি তলোয়ার লই নবীরে ফারা দিয়ো দে, ইয়ান সহ উত্তম নমাজ। হনো নমাজ ভাঙ্গি গিয়ে না? নবী ইবা কি জিনিস এক্কা চিন্তা গরি দিবো। ইবারে যে মাইনষর কাতারত লই আইয়্যর। চাই এডিল্লা আঁরা মহনে মুফতি তাইলে, আঁই হই দিন ভুল দত্ত। ফইল্লা এক রাকাত ফইজ্জে দে নামাজ। শেষদি আইয়েরে এক রাকাত ফইজ্জে দে নামাজ। মাঝখানদি নবীরে ফারা দিয়ে দে তলোয়ার দি, ইন সহ উত্তম নামাজ। ইবা নামাজর ভিতর রই গিয়ে হদ্দে। হদ্দে ইবা নামাজর ভিতর রই গিয়ে দে। ইবা নামাজর ভিতরে রই গিয়ে দে, নামাজর ভিতরে নবী সই দিয়ে দে ইন বেগ্গিন নামাজ। এ কথা ইন কোনোদিন দুশমন রসুল অলে কইবো না? নামাজর ইজ্জত গরে, নবীর ইজ্জত ন গরে। খোদার কোরআনে হদ্দে, আয়াত ইবা আবার সাফ অইলে এক্কান আগদিত্তুন হইত ফারিবো দে। وتوقروه وتعزروه وتسبحوه بكرة وأصيلا। আয়াত এক্কান আইস্যে না? আচ্ছা। আজির পাবলিসিটি হনে গইজ্জে? আচ্ছা, সংগঠন তো তৈয়ার রাখো না। একে সাহেব খানে বেয়াগ্গিন গরিবো, কথা আছে। আরেক্কান আছে। আল্লাহ রহমত গরো। হ্যাঁ। আরে, ইবা আর পাইপ খান। ইবা আনোয়ারার পশ্চিম মাথা বেয়াগ্গিন ইবা। আবার কত ন? আঁই কি হইতাম চাইলাম দে? এক্কা দরুদ শরীফ পড়ো, সালাতুন ইয়া। ও হতা হডে আছিল নি? নামাজ। তইলে সাহাবায়ে কেরামর নামাজ কি ধরনর? এই আল্লাহর মাহবুব রসুলরে আঁরা তো ডাইরেক্ট ন ফারি, আঁরা তো ডাইরেক্ট ন ফারি। এই নবীরে অন্তরত অইলেও জাগা দেওয়া ফরিবো। لا صلاة إلا بحضور القلب। হদে হুজুরি কলব ছাড়া, নবীর অন্তরত প্রেম ভালোবাসা ছাড়া নামাজ ন অইবো, নামাজ ন অইবো। কিতাবত আছে দিন তারা পড়তে কও, لا صلاة إلا بحضور القلب। আল্লাহর রসুলরে অন্তরত জাগা দেওন ছাড়া নামাজ অইতো ন। সুবহানাল্লাহ। তাহলে আল্লাহ শিখাই দের দে ইমানদার অল, وتعزروه وتوقروه وتوقروه। আঁর নবীরে তোঁয়ারা সম্মান গরো, ইজ্জত গরো, وتسبحوه। আরে তারপরে তোঁয়ারা তসবিহ পড়ো, بكرة وأصيلا। বুকরা মানি ফজরত, আসিলা মানি আজইন্যা। আজইন্যা বেইন্যা তসবির মুরাদ লইয়ে দে নামাজ। আজইন্যা বেইন্যা পাঁচ ওয়াক্ত নামাজ পড়ো, কিন্তু নামাজ পড়িবার আগে আগে আমার নবীরে সম্মান গরো, তাজিম গরো। কোরআন শরীফর আয়াত দিয়েরে শিখাই দের দে, কোরআন শরীফর আয়াত দিয়েরে, وتوقروه وتعزروه وتسبحوه بكرة وأصيلا। নবীর ইজ্জত গরো, সম্মান গরো। তই আজি ঈদ নাই। নবীর কথা হইলে এনে কেয়াল্লিশ ডইল্যা গরম অই যাগই। একমাত্র খোদা, একমাত্র কি? হ্যাঁ, এতালে পাবলিসিটি করতে হয়। বিশ্বের মুসলিম তৌহিদি জনতা, ফলানা মাদ্রাসার বড় সভা। তৌহিদি জনতা কি? এতালাই তারা যে নবী ন মানে, ইয়ানর দলিল। ইনর জকাত দেওন জায়েজ অইবো না? ফিতরা দেওন জায়েজ অইবো না? ইনরে রমজানর মাঝে ইফতারি দেওন জায়েজ অইবো না? দুশমনে রসুল। ইনরে যেন চিনি ইমানদার ন। খবরদার। উগ্গো ফিতরা ভুল যেন এডে ন যাই ফান। যদি ভুল গরিয়েরে উগ্গো ফিতরা দিয়ে দে, তুঁই বলে ইতার কান্দত বন্দুক রাখি আঁর নবীর সিনে বেড়াই গুলি গইজ্জো দে। তোঁয়ার ফিতরা হাইয়েরে ইতে শুক্রবারে মসজিদত হইবো দে, নবী গায়েব ন জানে। ঠিক আছে না বা? তই ইনরে সাহায্য গরন জায়েজ অইবো না? আর বাজি তারা ইয়ান চিনিয়েরে ন চলে। ইমাম শেরে বাংলা কেবলা কাবা বারবার হই দি তারার ঘরে দুয়ারে, এই তারার মাইয়াফোয়া তোঁয়ারার ঘরে দুয়ারে ন আইন্যো, তোঁয়ারার গুনারে ন দিয়ো, ইনরে ফথদি দেইলে সালাম ন দিয়ো, ইনরে ঈদর ফিতরা ন দিয়ো, কোরবানির চামড়া ন দিয়ো, এই ইনরে যেদ্দুর ফারো এদ্দুর ঘৃণা গরো, ইয়ান অইলদে ইমানর তেজ। বড় গরি কও সুবহানাল্লাহ। তা যে ঘৃণা কিন্তু সুন্নি অলত্তু নাই। ইতারা সভাত যাইয়েরে ফেট ভরি খাইয়ে। বেহায়া বেশরম। বেঈমান। কলম মরি যাইবো গই খালি। যিন তবরুক গরি শুয়রর গোস্ত হয়, এডে কেনে হর বুঝাইয়েরে। বেশরম। হক, আঁরা কি আর ব্যস্ত নেই বেলা কন্ট্রাক্টর লই ন অয়। 28 টুয়া হম গেলেও গুণরি ফিরতো ন। আল্লাহ কই দে, بلغوا عني ولو آية। ফোঁছাই দও, আঁর পক্ষত্তুন ফোঁছাই দও, হক কথা, হক কথা ফোঁছাই দও। হক কথা ফোঁছাই দঅ। নবীরে তাজিম, ইজ্জত, সম্মান যতক্ষণ ন গরিবে, এতক্ষণ তুঁই পরিপূর্ণ ইমানদার অইতে ন। নবীরে সম্মান গরিবে, নবীরে প্রেম গরিবে, নবীরে ভালাবাসিবে। নবীরে যারা কাওয়া হয়, নবীর বিবি যারা ইনটেক ন বুলি হয়, এই সমস্ত বেয়াদবর লয় অনরার সংসার ঘর জায়েজ অইবো নাকি? আচ্ছা, আঁরা বাফরে ডাকি দি আব্বু, ইয়া ডাকে দে রে আব্বু। আঁরা গুরা থাকতে আব্বু টাব্বু ইন ডাকি না, আঁরা কই দে, অ বা। আয় না, কয় না? আবাজি, আবাজি, অ বা। তারা ডাকি দি রে। ইয়া ডাকে দে আব্বু। আচ্ছা, ঠিক আছে। ও আঁর মান্নেক। হনে কে কইতারে না? কে বে মান্নেক নইলে বাপ কেন? মান্নেক নইলে বাপ কেন? মান্নেক দে তো বাপ অইয়ে। তে এতাল্লাই কে? ও আঁর মান্নেক। কইতে পারিব না? এর বেয়াদবি ন অইব? কথা সত্য অইলেও বেয়াদবি, হঅ না? কথা সত্য অইলেও এই সমস্ত গোস্তাখে রসুল বেয়াদব, এইউনে নবীর বিবিরে ইনটেক ন বুলি হঅর। ইন নবীর শানত হন্নান জায়েজ আছে না? ফতোয়ায়ে শামিয়া হদ্দে, من استخف بجنابه صلى الله تعالى عليه وسلم فهو كافر وملعون في الدنيا والآخرة. হনে কেউ যদি সামান্যটুকু, সামান্যটুকু আঁর নবীর শানত বেয়াদবি গইজ্জে দে অয়, নবীর পরিবারর শানত বেয়াদবি গইজ্জে দে অয়, হদ্দে فهو كافر وملعون في الدنيا والآخرة. ইবা দুনিয়াত কাফের, খোদার লানত ইবার উঅর হামিশা হামিশা, মালউন। ও আলেম অল এডে নিচে কা বইয়ো বা? এডে স্টেজ তাই না। আলেম অল উঅরে বইয়ো। বইয়ো, হাফেজ অল, আলেম অল। ইন ওয়া, বউত উঅরে, উগ্গা হাফেজত্তে কঠিন কষ্ট অইয়ে। 30 পারা কোরআন শরীফ এডে জাগা দিয়ে দে। এতাল্লাই সুন্নি ইমানদার হাফেজ অলে বদমাশি ন গরে। গরে না? কে এডে কোরআন শরীফ জাগা দিয়ে দে, ইমান আছে দে, তাইলে ইমানে বাধা দে, বদমাশি ন গরে। ইনুত ইমান নাই দে, হেফজখানাত ধরি ধরি বদমাশি গরে। কেন না? এতাল্লাই ফত্যিদিন পেপার পত্রিকাত, ফেসবুকত আয় দে, ইতারার গিন, আঁরার গিন ন অয়। আঁরা কুনু বদমাশি গরি দিন তুনো দি ইমান আছে দে। ইমানদার বলে বদমাশি গরি ন ফারে, চুরি গরি ন ফারে, ডাকাতি গরি ন ফারে। যেত্তে চুরি গইত্তো গিয়ে, ইমানে বলে বাধা দে। হামাই জোর গরি যদি তে চুরি গরে, ইমান ইয়ান নেলিয়েরে দেখে বলে। তওবা ন গরন ফইজ্জন্ত, যার মাল তারে ফেরত দি, তওবা ন গরন ফইজ্জন্ত ইমান ইয়ান ফেরত দিত ন। ইমানে মাইনষরে হেফাজত গরে। ইমান মজবুত গরি রাখিবা। ইমান মানি নবীর ভালাবাসা। ইমান মানি নবীর ভালাবাসা আছে দে, অনরা উগ্গা উগ্গা চুম খাও দে না, না, নবীর লাই। ওয়াবি অলে খায় না? তে দূর বুঝিলে অনে ইতে নবীর দুশমন দিয়েন। ইয়ান ফরজ না? না বলে, ওডা গেছে ফরজ, তুই তো হস দে না। তোরা গেছে ফরজ চিন্তা করছ না? তোরা নফল নামাজ ন ফরস, তুই কয় ফরি। তো সুন্নত ন ফরস, ন ফরি। তো ইয়ান এক্কান নফল রি। ইয়ান এক্কান কি? নফল রি। হ্যাঁ? ইয়ান ফরজ না কই কে কে গেলি? নবীর বেলায় অইলে ইয়ান ফরজ না, নোয়াজর বেলায় অইলে নফল ফইল্লে আর তার মানা ন গরে। মানে নবীর বেলায় নফল ইয়ান ফরজ না কইয়েরে বেড়ি মারে। এতাল্লাই কই দিনুরে ধরিবার সমত ইনর আমলে, ইনর কথাবার্তায় ধরি ফেলাইত ফারিবা দে ইন দুশমনে রসুল। এরা গুরা ফুয়াইন আর বড় বড়। ঘুম ন যাইর, এতন কি দেড়। এখুন এই আগত্তুন মানুষ বেশি আই গিয়ে দে। অত্তুন ভাঙ্গি রিক্কা ফেলি দে। অসুবিধা নাই। ইয়ান সুন্নি মাহফিল। সুন্নি মাহফিল বেক্কুনে যন ফরিবো। ইতারা ন গেলে ইয়ান ইজ্জত রক্ষা অইতো ন বা। এক্কান মাহফিলত তো বেক ভাগর চোখ যন ফরিবো। বেক অইস্যে ফরি গিয়ে এক্কানত দুইয়ান কেন গরিবো? দোনোয়ানর শরিক অইয়ে দে ইতারা দোনোয়ান আল্লার কাছে এইল্লে নাজাত ফাইবো। আল্লাহ এডিলে অনরার বদলা দিবো। হ্যাঁ। তইলে হতা খেয়াল গরো, হুজুর, সাহাবা অলরে হদ্দে এক কাম গরো। নমাজ ফরো, নমাজ ফরি ফেলি। অ বাজি, নমাজ ফরিয়েরে সালাম ফিরে মুনাজাত্তান গরিবার টাইম ন দেদ্দে। এ দুরুত, এ দলফ দলফ দি দে। কাফের অল মাডত আইয়েরে ডাক দের, মুহাম্মদ! নাউজুবিল্লাহ। মুহাম্মদ, সৈন্য পাঠাও, আমরা যুদ্ধের জন্য প্রস্তুত। হত বেয়াদব দেহন নি? হুজুরে হদে, দেহন নি? ইতারা 1000 সৈন্য আইস্যে দে, আঁরার তো সৈন্য হম দে। ইতারা ক্ষমতার জোয়ারে আঁরারে এডিল্যা গরি হেয়া গরের দে। আচ্ছা, হুজুর বাইট্টা গরি মুনাজাত গইল্যো। হদে বা গেয়া গরো। তিন্নো মেরাইয়া মেরাইয়া মানুষ তিয়া তো খাইম বলি, খাইম বলি। আঁরা মেরাইয়া অইলে ইনরে খাইম বলি হই। ওয়া খাইম বলি তিন্নো তিয়ো, তিয়ো। ওয়া ইতারারে তিন্নো তলোয়ার দিয়ো। ওই বড় বড় পলোয়ান তিন্নো নামি ওয়া মাডত। উগ্গোয়ার নাম উতবা, উগ্গোয়ার নাম শাইবা, উগ্গোয়ার নাম খালেদ। যঅ তো ভাই, ইনর লই যুদ্ধ গরো গই তো। বাজ ফক্কির মতো দিল দি দু, কি জজবাতে আইস্যে দেইক্কো নি। কাবিল পলোয়ানর লই যুদ্ধ গরিবেল্লাই দুঁর দে দে তিন্নো খাইম বলি। উইতারা দেইক্যে মতো গজ জ্বালাইস্যে। মুহাম্মদ, এই ধরনের দুর্বল সৈন্যদের সাথে আমরা যুদ্ধ করব না। আমাদের সমমর্যাদাপূর্ণ সৈন্য পাঠাও। মানে আঁরা যেডিল্যা কাবিল বলি, এডিল্যা কাবিল ফাটাও। দুর্বল ইউনর লই আঁরা যুদ্ধ গইত্তাম ন। ইয়ান এনে বলি অলর নিয়ম। জব্বইজ্জার খেলার মাঝে মস্ত বলি উগ্গো যদি নামে, একবারে মস্ত কাবিল। ইতার লাই যদি হনো হাদিত মেরাইয়া মিক্কা উগ্গো নামে, ইতে মনে গরিবো দে ইতারে আঁরা গায়ে ঝাড়া জুতা দি বাইজ্জে ইবান। ইতে ইতার ডইল্যা বলি লাইবো। হুজুরে হদে, বা তোঁয়ারা আই ফেলো। তোঁয়ারার লই যুদ্ধ ন গরিবো, হদে আই ফেলো। অবা আঁর কলিজার টুকরা চাচা, হযরতে সৈয়দনা আমির হামজা আছে না? লাব্বাইক সাইয়্যিদি হাবিবি ইয়া রাসূলুল্লাহ। অনে নামো চাইবো, মাডত নামো। অবা আঁর মৌলা আলী শেরে খোদা আছো না? লাব্বাইক সাইয়্যিদি হাবিবি ইয়া রাসূলুল্লাহ। অবা অনে নামো। ইয়া হজন নামি? চিন্তা গইজ্জে দে হুজুরে, এ হেকমত ইনরে হদে, বুদ্ধি রাখিবি। সমাজ চালাতে, পরিবার চালাতে বুদ্ধি রাখিবি। ফাইয়্যো দে এক আছে, তোঁয়ার গুষ্টিরে খাবাই ফেলাইবো, তারপরে বাঁধিয়েরে জিয়ালত গলাই দিবো। উগ্গোয়া ফাইক আইস্যে দে, বেগ্গুন ইতার গুষ্টিরে ছাড়া আর কেউরে ন দে, তবে জিয়ালত ন যা গরে যাইবো। হুজুরে হদে, হা, খালি এত হই ফেলাই দে, মুসলমান বিজয় লাভ গরিবো। এহন নামাই দিয়ে দে দুনুয়া তো আঁরো পরিবারর সদস্য। তো সাহাবা অলত্তুন যদি উগ্গো ন দেই, ইতার মনর মাঝে দুঃখ ন যাইবো না? নবী হেকমত ডাক দি, ওবা, সৈয়দনা আবু উবায়দা আছো না? লাব্বাইক সাইয়্যিদি হাবিবি ইয়া রাসূলুল্লাহ। ইবা সাহাবা। বাস আবু উবায়দা একজন, মৌলা আলী দুইজন, সৈয়দনা আমির হামজা তিনজন, তিনজন নামি গেইয়্যে মাডত, তলোয়ার লই সাম্মর মিক্কা এনে এনে যার, উইতারাও সাম্মর মিক্কা আইয়্যে, মাঝখানে আইলে যুদ্ধ বাজিবো। এন সমত আঁর নবী দুনু চকুর ফানি ফেলাই দি গুজরি হাঁদি উইট্যে, আল্লাহ রে, আঁই আজিয়া ইসলামর প্রথম যুদ্ধ আজিয়া, আঁই যুদ্ধর মাডত নামাই দিয়ে দে অস্ত্র নাই, খানা ফিনাও নাই, সৈন্য হম। আল্লাহ তুই দয়া গরি যদি মুসলমানরে বিজয় দান ন গরস, কিয়ামত পর্যন্ত তোর পক্ষে, তোর নবীর পক্ষে, আল্লাহ দ্বীনর পক্ষে যুদ্ধ গরি ন ফাইতাম ন। এন হই নবী বেড়ে হাঁদি উডার দেরি নাই। আল্লাহর রহমতর দরিয়া জোয়ার আই গেইয়্যে। বড় গরি হঅ সুবহানাল্লাহ। ডাক দি হদ্দে, এই ফেরেশতা, ও জিবরিল, তোর নেতৃত্বে 5000 ফেরেশতা লইয়েরে, কোরআন শরীফর আয়াত, 5000 ফেরেশতা লইয়েরে তোর নেতৃত্বে মাডত যা, তোরা নামিবেল্লাই ব্যবস্থা গরি, বালুর অর্ডার দি দে বা। ফাআরর উঅর বালুর ফাআর অই যা। আচ্ছা, ফাআর ফাত্তরর, এডে বালুর ফাআর অইত ফারে না? বালু যাইয়েরে ফাত্তররে উঅর দি এদ্দুর ডাঁডো গরিয়েরে বালুর ফাআর অইয়ে দে, ফেরেশতা বেগ্গুন নামিলে ন দুক অইবাল্লাই। এনে বদরর যুদ্ধর মাঠত্তুন মাইল 3 মাইল দইন্দি গেলে দেখিবে দে এক গাছা বালুর ফাআর উগ্গো, এক গাছা বালুর ফাআর। ইবার মইধ্যে বলে 5000 ফেরেশতা নামিল। এখনো ফইয্যন্ত বালু নামিলে, বালু ইন বেগ্গুন বাতাসে উড়ি লই যাগই। খোদার কুদরত, আঁর নবীর মোজেজা, আইজ ফইয্যন্ত বালুর ফাআর চাইতে মনে অইলে, বদরর যুদ্ধত্তুন 3 মাইল দইন্দি গেলে ফাইবে। বড় গরি হঅ, সুবহানাল্লাহ। 5000 সৈন্য নামিল। ফেরেশতা। এমন যুদ্ধ গইজ্যে। ফইল্যা যাই মাত্র হযরত আমির হামজা বলে ঠাস গরি হুম মাইজ্যে দে, উতবার হল্লা ইবা টুর অই শাঁ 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 গরিয়েরে 20 ফুট গেইয়ে হমত। দরগান বলে ফইজ্যে। তলোয়ারত কি জোর আছিল, সৈয়দনা আমির হামজা। এনে মাইজ্যে দে হল্লা টুর গরি ফেলাইয়ে দে, শাঁ গরি দুঁর দি হল্লা ইবা। দর ইয়ান ফইজ্যে। আগ টাইন্যে দে নবী, এডে দ্বিতীয় টানত শাইবারে মাইজ্যে দে খুব, মওলা আলী শেরে খোদা। শাঁ গরি 20 ফুট দুঁর দি হল্লা। শরীল ইয়ান বলে বরাবর আঁকর উঅরে। 3 নম্বর আঁকত, 3 নম্বর আঁকত। সুবহানাল্লাহ হঅ না। ক নম্বর আঁকত? 3 নম্বর আঁকত। খালেদর লই যেত্তে যুদ্ধ চলের আবু উবায়দার লই, আবু উবায়দার এডদি গাছ গরি তলোয়ার ভরি দিয়ে দে খালেদে। আবু উবায়দা হাইতে ফইত্যে, মওলা আলী চিন্তা গইজ্যে দে, উবায়দা মারা গেলে শহীদ, বাঁচি থাইলে গাজী, বাঁচি থাইলে। কিন্তু তলোয়ার ইয়ান হারাই ফেলাইলে তো ইসলামর এক্কান সম্পদ যাইবো গই। বাক গরি তলোয়ার ইয়ান লই ফেলি মওলা আলীয়ে। আরেকজন সাহাবা আইয়েরে আবু উবায়দারে হাঁদর উঅর গরি রসুলে পাকর হাছে লই গিয়ে, বড় গরি হঅ, সুবহানাল্লাহ। এদ্দুর যুদ্ধ চলের দে, যুদ্ধ গইত্যে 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 তুমুল যুদ্ধ চলের মাঠত। টং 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 তলোয়ারর আওয়াজ অর, কাফের অল হাইতে হাইতে ফরের। গুরা গুরা দুয়া ফোয়া, নাম অইয়ে দে হযরতে মাআজ আর মুআওয়াজ ইবনে আফরা। সহিহ বুখারী শরীফত আছে, তারার মা অইয়ে দে উগ্গুয়া, বাপ দুয়া। দুয়া বাফর ফোয়া, মা উগ্গুয়া। ইনরে হঅ দে ফেট ভাই। হযরতে মাআজ আর মুআওয়াজ ইবনে আফরা। দোনো ভাইয়ে আতিক্কে দুঁরি দি হঅ দে, মারে মা, দুইয়ান তলোয়ার দঅ না মা, আঁরা যুদ্ধর মাঠত যাইবার লাই। কিল্লাই ফুত? অ মা, আঁরা ইন্দি আইদ্দি, আবু জাহেল লইন হঅ দিবে, আঁর নবীরে ডঁর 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 গরি গাইল দের দে। অ মাজান, হইলজা ছিঁড়ি গিয়ে গই নবীর প্রেমত। এই সময় দোনো ভাই কসম হাই ফেলাইয়ে দে, আজি আবু জাহেলরে কতল গইজ্জুম। قسم کھائی ہے دونوں نے، ارے قتل کریں گے ناری کو، سنا ہے گالیاں دیتے محبوب باری کو۔ سنا دنیا۔ এনে তলোয়ার, মায়ে হঅ দে ফুত দিয়ুম দে চা। যদি আবু জাহেলরে কতল ন গরি ঘরত থাইয়স, তইলে ত্যাজ্য পুত্র গরি দিয়ুম। মা হডিল্লা কাবিল দে হন নি? গেলগই দোনো ভাই তলোয়ার লই, ইয়া রাসূলুল্লাহ, আঁরারে এক্কান এজাজত দঅন না, যুদ্ধর মাঠত যাইতাম। হঅ দে বা, নাবালক ফোয়ার উঅর নামাজ ফরজ ন, হজ ফরজ ন, যাকাত ফরজ ন। নাবালক ফোয়ার উঅর যুদ্ধ ফরজ অয় না বা। অনরা যুদ্ধত ন যাইয়ো। মার খেদমত গরো গই, মার হইলজার টুরা মার খেদমত গইল্যে, ফোয়া চাই বাফর খেদমত গইল্যে, মার খেদমত গইল্যে, বদরর যুদ্ধ গরনিয়া অলে যে সোয়াবর মালিক, মা বাফর খেদমত গইল্যে, ফোয়া চাই এ সোয়াবর মালিক। আজিয়া রোজা আইলে, ফোয়া বউ লইয়েরে জুদা অই গিয়ে দে, তেলর মইধ্যে সোঁ সাঁ সোঁ গরের দে আসরত্ত ফইয্যন্ত। ওডে দি মা বাফ দুনুয়ার চোগর ফানিয়ে মসল্লা ভরি যার গই। খোদার হঅর গজব অইবো দে। জীবনত উডি বই হাইতে ফাইত্তো ন বইন ফুত। হইলজার টুরা মা বাফর হইলজাত আঘাত দিলে। ইন ফোয়া, ইন আমলত ইন ভোগ গরিবো। সাহাবা উগ্গুয়া হঅ দে, রসুল, এত বড় বেয়াদফি গরি ফেলাই দি। হুজুর, আঁই তো ন জানি। ইয়া আঁর মা বাফ তো কবরত। মাফ চাইবাল্লা হনো রাস্তা আছে না? হঅ দে আছে। এন হইলে তো খুশি। হুজুর, কি এক্কানা হঅ না। হঅ দে, তোঁয়ার বাবা চাচা আছে না? হদ্দে আছে। যাও, চাচারে ইফতারি গরো গই, চাচারে সেহরি খাবো গই, চাচারে ইদ্দে হঅর সুন্দর গরি কিনি দও গই। তোঁয়ার চাচা খুশি অইয়েরে আঁর হইলজার টুরা ভাইফুত আছে দে, আজি ইন ফাই the. এন হইলে হবরর মাঝে তোঁয়ার বাপ রাজি অই যাইবো গই। মার বইন খালা তাইলে ইবারে এডিল্লা গরো গই, হবরর মাঝে তোঁয়ার মা রাজি অই যাইবো। সুবহানাল্লাহ। আইয়ুন, আইয়ুন। মারহাবা হন, মারহাবা। নারায়ে তাকবীর, নারায়ে রিসালাত। ইয়া রাসূলুল্লাহ। নারায়ে গাউসিয়া। আহলে সুন্নাত ওয়াল জামাত। সভাপতি সাহেবের আগমন। সভাপতি সাহেবের আগমন। আর স্বাগত। মারহাবা হঅ, মারহাবা। হ্যাঁ, মাহফিল ইয়ানত্তুন মানুষ চলি আইস্যে। হ্যাঁ, ইয়ান ন, আঁরাত্তে তেন সাজাই ফাজাই হই ন জানি। গসগসা হইতো, যিন্দি লাগের ইন্দি ছিরি যার। কে বুঝুক ন বুঝুক, ইয়ান আঁর দরকার নাই। আঁই আঁরগিন হই আইস্যি জীবনভর ইমান আকিদার হতা। ইয়ান হই, কিন্তু কিল্লা কিল্লা মাইনষে ইয়ান কেরামত হর। ওই সব মইজ্জে ইয়ো আঁর কেরামত। তারপরে উইতে মইজ্জে ইয়ো আঁর কেরামত। হঅ গই। বিশ্বাস গরন, এই চল, আজিয়া হইলজা ফর গিয়ে। আঁরার আইএব স্টিলের মাইয়ার আকদ অইয়ে, গিয়াত মধ্যে, ওই জামিয়ার মসজিদ, মসজিদ ইয়ান ইবা বান্ধি দিয়ে দিয়ে সুন্দর গরি। দুবাইর মধ্যে গাউসিয়া কমিটির সভাপতি ইবা, সমস্ত দুবাইর ইউএইর। তই আঁরে কিল্লা জানি মহব্বত গরে, বিশ্বাস গরন, দুর্ঘটন গরাই, হদ্দে হুজুর যেন এক্কান আকদত গেই। আকদ ফরাইবে দে জুবাইর হুজুর, কিল্লা ইবা মসজিদর খতিব, এ মসজিদর। তার ডাকদি বসি। আকদ শেষ অইয়্যে, নেইলি আইন ন ফারেদ্দি। চারিমিক্কাত্তুন দুঁরি দুঁরি আই বেড়াই বেড়াই ধরে, উগ্গা উগ্গা ফটো তুলে। এ মসজিদর ভিতর ফটো তুলি ফেলে দিয়া। আর তই হুজুর, অনরে হইলজা ছিরি ন ফারিদ্দে এডে গরাই ফেলে, তারা অস্ট্রেলিয়া থাকি দুইজন মানুষ। হুজুর, আইস্যি দে অনরে এক্কানা চাইবাল্লাই। হুজুর, অনে হনিক্কিনি অস্ট্রেলিয়া যাইবেন নি? রাজি অইলে হুজুর, আঁরা ব্যবস্থা গইজ্জুম। তা চিন্তা গরি দি, দুবাই নেগই দে আঁত্তু উগ্গা টিয়া ন লাগে, ওমান নেগই দে উগ্গা টিয়া ন লাগে, কাতার যাগই দে উগ্গা, ঘরত্তুন এক টিয়া লই বাইনি আস্তে এতর মুদা লই আই। আচ্ছা, এত মহব্বত ইন আরেক সুন্নি অলে গরে কা? নিশ্চয় আঁর নবী আঁরো রাজি অইয়ে। আর ওয়াবি অলে আঁরে গুলি গইল্লে আর কি ফায়দা অইবো? সুন্নি অলে তো আঁরে অন্তরত্তুন মহব্বত গরে, অন্তরত্তুন। ইয়ান আর আঁই মুগ্ধ। সুন্নি অলর ভালাবাসা দি আঁই মুগ্ধ। আঁই কি বেগ্গুনর ভালাবাসা জোগাড় গরিত ফাইজ্জুম না? আর বেগ্গুনর ভালাবাসা জোগাড় গরি ইতারে মুনাফেক কইয়ে। হার দিল আজিজ, তুইও ভালা, আঁইও ভালা, এন হই দিতে মুনাফেক। না, তুই খারাপ, তুই আঁর নবীরে গাইল দস। তোর লয় আল্লার হনো সম্পর্ক নাই। আল্লার কি মর্জি হইলে বুঝিম বাদে। রাস্তাত ডাকাইত ওদিকে হদুগুন ইয়াল কুত্তা দিয়ে দিয়ে রাস্তা। হ্যাঁ, রাঙ্গুনিয়া যাই তো প্রতিদিন রাতি। চৌরি আছে না? এডে বউত, ইন বউত নষ্ট অই গিয়ে তো। যিনে গুস্তাখি গইজ্জে, ইন বউত নষ্ট অই গিয়ে। ইন হইলে হবি দে হুজুর কেরামত হর, হইতেন ন। বউত, বউত ইন লেখিলে তিন অইবো। সালাতুন ইয়া আহা, সাহাবায়ে কেরাম হতা। এনে হুজুর যেত্তে ফেরত দিয়ে, সাহাবা এদিন ও গুরো গুরো ফোয়া, মন্নান ফেরেশান। তখন আচ্ছা ভাই, আঁরা কি দোষ গইল্লাম? এতাই দোষ গরি এলাম দে নবীর দুশমনরে হাডিবেল্লাই। তা নবী আঁরারে যুদ্ধ যাইতো ন দে, দোষ কি? হদ্দে ভাই, দোষ কিছু না, গুরো দে ইয়ান অইদে দোষ। আঁরা গুরো দে ইয়ান। হদ্দে ডঁর অই গেলে কি অয়? হদ্দে কেনগরি? বুনো ভাই বুদ্ধি গরি ফাত্তরর টাল দুয়া মাইজ্জে। উছল উছল গরি। এর রতিয়া এর হদ্দে, ইয়া রাসূলুল্লাহ, अभी नज़र फरमाइए कि हम कितना बड़ा हो गया। এবেলা এক্কানা নজর গরি চঅন রাসূল, আঁরা ডঁর অই গেইয়ি। হুজুরে হদ্দে, হা। ফোয়া গুরো অইলেও জজবা গুরো ন। ইনর জজবা কি ন? গুরো ন। দেইক্কো না যে গুরো গুরো ফোয়া অলে মিলি মাহফিল হত চাই দি ফেলাইয়ে। বুড়া অলে ফারের না ইয়ান। ফোয়া গুরো অইলেও জজবা গুরো ন। আল্লায় যদি খেদমত লইতো চায়, ফোয়াত্তুনও লইত ফারে। আর আল্লায় খেদমত ন লইলে বুড়োত্তুনও ন লইত ফারে। তই, আহা, শায়েরে হদ্দে, داد حق را قابلی تو شرط نیست، بلکه شرط قابلیت داد اوست. صلوات یا যাও, অ ফোয়া, অ ফোয়া, যাও। তোঁয়ারারে আঁই এজাজত দিলাম। এন হইতে দিয়ে দুঁর। এক ভাই এক ভাইরে হদ্দে, ভাই, আবু জেহেল চাইতে বুলে আর উগ্গা আবু জেহেল হনে ইতার মোকাবেলাত আইয়ের না। আঁরা গুরা ফোয়া দে, আঁরার মিক্কা খেয়াল গইত্তো নয়। অ ভাই, তুই আগদি থাবি, আঁই ফিছদি দেইক্কুম। সুযোগ ফাইলে আবু জেহেলর ঘুড়ার ফিছদি মারিবি দে কোব, এক্কো কোবে ঠেং দুনুয়ান ফরি গেলে আবু জেহেলে খাইতে ফরিবার সমত আঁই হল্লা বেড়াই মারি দিয়ুম। হদ্দে ইতে যেন আবু জেহেল, চাইবো দে আর উগ্গা আবু জেহেল হনে আইয়ের না। ইতে আঁরা গুরা ফোয়া দে, আঁরারে ইতে খেয়াল গইত্তো। হ্যাঁ, গুরা ফোয়া দুনুয়ে খাম বানাই দি, ফিছদি যাই মাত্র ঠাস গরি মাইজ্জে দে কোব, দুইয়ান ঠেং উয়ারা লই ফেলি ঘুড়ার, সুবহানাল্লাহ। আচ্ছা, এন্দে উগ্গা প্রশ্ন। না বলে, আচ্ছা হুজুর, আঁরার ডইল্যা গুরা মাইনষে আধা ঘন্টা কোবাইলে এক্কান ঠেং লইতো ফাইত্তাম ন। আচ্ছা, এক্কো কোবত দুইয়ান কেনে লই ফেলে? হদ্দে ফোয়া ইবে কোব মাইজ্জে দে উগ্গা, ফেরেস্তা অলে মাইজ্জে দে 5000 গো। ফেরেস্তা অলে কোব মাইজ্জে 5000 গো। এতল্লা এক্কো কোবে লই ফেলি দে, সুবহানাল্লাহ হঅ না। তা আল্লায় সাহায্য গইজ্জে না ন গরে? ইমানদাররে গইজ্জে দে না বেইমানরে গইজ্জে দে? এই ইমানদাররে সব সময় সাহায্য গরিবো। মাজার ভাঙ্গিবাল্লা আইস্যে দে দেহ। 20-30 জন যাই মাত্র যেত্তে মার শুরু গরিবে, তহন কি অইবো জানো? আল্লার ফেরেস্তা আইয়েরে, অলি আল্লার কেরামত জাহের দে, আল্লার ফেরেস্তায় মাইত্তে, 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 বেগ্গুনরে জবিনল্লা লুড়ে ফেলাইবো। আঁরার এডে এক ইলেকশন। সত জেডা ভাই দুনু চৌধুরী, বড় বড় চৌধুরী। তই আঁই রানিয়ার মাদ্রাসা মসজিদর খতিব তখন। বউত আগর হতা। তই ফোয়া হদুগুন ভালা ভাড়া গরি লই আইস্যে দে। 13-14 জন অইবো। এডে এডে বেগ্গিন লেখা। মরি গেলে হনো দায় নাই। মরি গেলে হনো। এডে বেচাকিনি অইয়েরে আইস্যে দে। অবাজিন, ফইল্যা গলতে মসজিদত মারেদ্দে ককটেল। মসজিদর মাদ্রাসা, আঁরার রানিয়ার মাদ্রাসার মইধ্যে ভোটর কেন্দ্র, কেন্দ্র। মসজিদ বেড়ে ককটেল। আঁই রাগ সামালি ন ফারি। সদর উগ্গোর হাঁদাত মাইধ্যে এক্কান হোঁড়া বক ফাইলাম, হোঁড়া বক। বাইট্টে বাইট্টে ইনরে এক্কান লই দি দুঁর। আঁই দুঁর দিয়নর দেরি নাই, ফিছদি 20, 30, 40 জন দুঁর দিয়ে। হন বিচক্ষণে আঁত্তুন বক ইয়ান হারি লই ফেলাইয়ে। ইতারা বিলুন নামিবো গই, আঁত্তে বিলুন নামন ন ফারে। এই জান মাইধ্যে, মাইত্তে, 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 13 জন লাশ গরি ফেলাই দে, 13 জন। আঁই এক্কান মার্ডার কেস ন অই। কিন্তু মাইর শুরু গরি দি দে আঁই। ও তো দুঁর দি দি, ও তো দুঁর দি দি। আঁত্তে মারন ন ফারে, বক টক হনে হারি লই ফেলি। এডিল্যা মুজাহেদ অন ফরিবো, মিয়াও, Miao, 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 in কি? ইন কি? Miao, Miao. আইজো যেভাবে আঁর ঠেং লরে, এই 65 বছর বয়সে তাই দুই চাইর জন ফালাই ফেলাইতে মনে হয়। সালাতুন ইয়া। ইন ভয় গরি ফাইত্তা ন। মুজাহেদ বনো, মুজাহেদ। মানে বেগ্গুন মুজাহেদ ন। টিঁয়া হামাইতে অইলে মাঠত মাঝে বেগ্গুন মুজাহেদ না। দেতে, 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 সিনাত তুলি দিল দে। কিন মুজাহেদ বুঝিতে? এ পর্যন্ত আঁল্লা হয়েক্কান কেস অইয়ে। নঈমী সাব হুজুরে একদিন হদ্দে, হদ্দে, ওডে তুই শেরে বাংলা, আল্লাহ এক্কান কেস কি আর দান ন গরো। তুই শেরে বাংলা। আর নঈমী সাব হুজুর। এখনো আল্লাহ কেস চলের তো। নিনাই বন্ধ গরি কেস। ইমাম শেরে বাংলাল্লা 400 কেস আছে। কিল্লা কইতো না? কে বাদি গাছর টেনা ভাঙ্গি আইয়েরে হুজুরর নামে কেস এক্কান গরি। শেরে বাংলা হুজুররে ওয়াহাবি অলে যে জ্বালা জ্বালাইয়ে। এত্তারিলে সংগঠন আছিল নে? আজি এক্কিনি গরি চাই আঁরে ধরি লই যাইতো হঅ। রোড লাল গরি ফেলাইবো দে ছাত্র সেনা নামিয়েরে, যুব সেনা নামিয়েরে। নারায়ে তাকবীর! নারায়ে রিসালাত! নারায়ে গাউসিয়া! যুদ্ধের হাতিয়ার! বদর যুদ্ধের হাতিয়ার! তে শেরে বাংলা চাইরগো সংগঠন ফাইয়ে না? বরঞ্চ হতগুনে সুন্নি দাবি গরি হুজুররে এত হষ্ট দিয়ে দে, হুজুরে দুঃখ গরি হাঁদি হাঁদি হইয়ে দে, আঁরে ওয়াবি অলে যেইল্লা হষ্ট ন দে, গুরা গুরা কাঠমোল্লা অলে এত্তুন বেশি হষ্ট দিয়ে। শেরে বাংলা হুজুর হাঁদি হাঁদি হইয়ে। 400 মকদ্দমা শেরে বাংলা চলে। বরাবর 400। তো সিদ্দিক সদর যিবা হুজুরর মুরিদ হাটহাজারীর। তো ইবা কোটি টিঁয়ার মানুষ, কোটি কোটি টিঁয়া। হদে ধর, এই 500, 1300 টিঁয়া। হদে 500 টিঁয়া আঁর হুজুররে দিয়া গই। কিল্লাই? হদে ফোয়াছা আছে ঘরত, এক্কানা বাজার সাজার গরিবেল্লাই। হদে ভাই, এই যেটা ফিস ফায়, এই যুগত হনো মুলুইয়ে এডিল্লা ফিস ন ফায়। 50 টিঁয়া ইবার ফিস। আর গুনো 5 টিঁয়া। অইন্য অইন্য মুলুইর ফিস ক টিঁয়া? ইবার ফিস ক টিঁয়া? 50 টিঁয়া। হবো কি বে? ইবার টিঁয়া। হদে ইন তোরা বুঝিবি নে? ইবার টিঁয়া আস্তে আস্তে বিয়াগ্গুন গেইয়ে গই। ইবার ঘরত আস্তে আস্তে টিঁয়া বিয়াগ্গুন গেইয়ে গই, ইবাত্তে টিঁয়া নাই। আঁরে ইন দি তুই হই দি। আরেকদিন জজর ফিছে ফিছে, জজ হদ্দে হুজুর, অনল্লাই এতিক্কিন কেস গরে, বেক কেস ইন অনে ফঅ, অনে আঁরে উকিল দিয়েরে কেস ন গইজ্জো, হাবিল মিক্কা মুন্সি লাগো, ইবা গোসাইবো, অনে নিজে হুজুর আঁর হাঁড়াত থিয়াইয়েরে আর্গুমেন্ট গরিবেন, অনে উকিলত্তুন বেশি সুন্দর হতা হইজ্জন। তো ইন্দি বউত উকিল খরচ বাইজ্জে। আরেকদিন জজ ওয়াবি অলে কেস ফাইবো বুলি মনে গরি, একবারে ওয়াবি বিয়াক্কুন আই, অবাজি, এজালাস মেজালাস ফুরাই গেইয়ে গই, এডে বিয়াগ্গুন চেয়ার টেয়ার বেগ্গিন দখল গরি বই গেইয়ে গই। হুজুরে জজর উয়ারে স্টেজত যার। জজ হদে হুজুর আইয়ুন, আইয়ুন অনে, ফিছেদি যার। ওয়াবি অলে একবারে বেগ্গুন থিয়াই, আসসালামু আলাইকুম। সালাম দেদ্দে কারে? জজরে। কি বইয়েরে দিদ্দে না থিয়াই? সালামু আলাইকুম। থিয়াইয়েরে। শেরে বাংলা হুজুর, জজ আইজো চেয়ারত ন বইয়ে। ওরা, কুত্তরে কা থিয়াই সালাম দিলি, কুত্তরে কা থিয়াই সালাম দিলি, কুত্তরে কা থিয়াই সালাম দিলি। এন হইয়রে, জজ বলে গালর ভুতর কলম গলাই দি, শেরে বাংলা হুজুর চাই রই। আইজকাইল জজ অইলে হইবো দে ইবারে ধরি গেল, হইবো দে। এত্তেরে জজত্তু বুদ্ধি আছিল। হুজুর মিক্কা চাই রই। হদে আইচ্ছা হুজুর, অনরে আঁই অন্তরত্তুন মহব্বত গরি। অনে উকিল ছাড়া আর্গুমেন্ট গরিবার লাইয়্যুম। তে আজিয়া অনে আঁরে একটা মাইনষর সামনে গাছ গাছে কুত্তা ডাইকতে লাইগ্গুন দে। এন হুজুর বলে নরম অই গিয়ে। হদে আইচ্ছা, অ স্যার, অ স্যার, অনে আঁর নবীর কুত্তা অয় না ন অয়, ইয়ান আগে আঁরে হই ফেলো। অনে আঁর নবীর কুত্তা অয় না ন অয়? এন হইতে বলে জজর দুনো চোগর ফানি or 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 or. হদে হুজুর, আঁই নবীর কুত্তা বনিবার ক্ষমতা আঁত্তে নাই। অনর যদি দয়া লাগে, আঁরে আজি এক্কান নবীর কুত্তা হিসাবে সার্টিফিকেট দও। যাও, আঁই অনরে আঁর নবীর কুত্তা হইলাম, অনে আঁর নবীর কুত্তা, অনে আঁর নবীর কুত্তা, অনে আঁর নবীর কুত্তা। আইচ্ছা, তইলে বলে ফয়সালা হুনো। আইচ্ছা, নবীর কুত্তারে ইতারা থিয়াইয়েরে সালাম দিয়ে না? হঅ দিয়ে। তে আঁর নবীরে থিয়াই সালাম দিতে হই দে, ইতারা আঁর লাই কেস গইত্তো আইস্যে। জজ হদে যাগই, বিয়াক্কুনরে বান। একজনও বাইর অইতে ন দিবি, বিয়াক্কুন বান। বিয়াক্কুন বান। ইবার নাম শেরে বাংলা। আজিয়া সুন্নিয়ত তাজা রইয়ে দে ইবার কারণে। এই ইমাম শেরে বাংলা কেবলা কাবা 200 বছর লাই কবর দি ন ফেলিয়ে ওয়াবিয়ুনরে। কিন্তু গল জোরে ফাড়াই গরেদ্দে, ইনত্তে এলম কালাম কিচ্ছু আছে না, না কিতাব পত্র আছে? ইন হই দে আঁই আঁর ফিছদি লাগলো, ইয়া হদে হঅ বুঝা। কতজনে কবিতা বানার, শেয়ার বানার, আঁর নামর উঅরে বানা, ইন ফসার আরো বেশ। শয়তান অলর কথা। আইয়ো কি হইতাম চাই? তহন আল্লাহর পেয়ারা রসুল সাল্লাল্লাহু আলাইহি সাল্লাম এই গুরা গুরা দুয়া ফোয়ায় এমন ভাবে জোরে হোম মাইজ্জে দে, আবু জেহেলর কল্লা ইবা বরাবর ফইজ্জে দে, নবীয়ে ফইল্লা টান দি দিয়ে, বড় গরি কও সুবহানাল্লাহ। ফইল্লা টান দি দিয়ে। কতল গইত্তে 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 70 জন কতল গইজ্জে। আর 70 জন বন্দি গরি লই আইস্যে। ডোঁয়া দি বাঁধি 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 বাঁধি। এলা হুজুরে হদে বা ইফতার গরো। বেগ্গুন ইফতার গরো, ইফতারর টাইম অইয়ে, গোল গরি বইস্যে। উগ্গা উগ্গা খাজুর হাই ফেলাইলে তো গোল গরি বইস্যে গা। কিয়ামত ফইজ্জন্ত উম্মত রসুলে মসজিদত বইয়েরে কেনগরি ইফতার গরিবো? ভাইয়ে ভাইয়ে মুখোমুখি অইয়েরে, সাম্মতি লইয়েরে, আষ্ট নওয়ান দিয়েরে হাইবো দে। ইয়ান আঁর নবী বদরর মাঠত শিখাই দিয়ে। এত যে ইতারা খাইয়ে দে আদ্দান খাজুর, ইতারা খাইয়ে দে কি? এক্কিনি গরি ফানি। আর অনরে আল্লাহ দিলি, যে মসজিদত বইয়র, বউত ইফতারি আইস্যে, মুখে মুখে বইয়েরে শিখাই দিয়ে দে আঁর নবী, সুবহানাল্লাহ। হতন বাদে ফোয়াদুনুয়া যাইয়েরে হদে, "আম্মা জান, আম্মা জান, আঁরা কতল গরি দি আবু জেহেলরে।" ন হইল দে ফুত, চাইরগো ডুঁয়া লইয়েরে গেইলে, তিন্নো ডুঁয়া লইয়েরে কাইস্যু। আবু জেহেল হুম মাইজ্জিল দে, উগ্গো ফোয়ার ডুঁয়া ফেলাই দিল। আহা, শেষ প্রান্তে মায়ে বেড়াই ধরি হদ্দে, রসুল, অনর দরবারত আন্নি দি আঁর এই ফোয়াদুনুয়া আবু জেহেলরে কতল গরি দিয়ে। হুজুর, অনে এক্কিনি ফোয়াদুনুয়ার ভবিষ্যতর লাই দোয়া গরিবাল্লাই হইদ্দে। এন হইতে রসুল আতিক্কা হদে, আচ্ছা, এ দুনুয়া কতল গইজ্জে না? হদে, ও আব্দুল্লাহ ইবনে মাসউদ, তুঁই এক্কিনি আবু জেহেলর হল্লা উয়া আনি আঁরে দেহা তো। ইবা মাঠত যাইয়েরে গাছ গরি হল্লা ইবার নেজার লই আনিয়েরে নবীরে দেহাইয়ে, আবু জেহেলর হল্লা ইবা। হুজুর দুনুয়ান আত টানি দি দোয়া গরদ্দে, খোদা, আজিয়াত্তুন আজান বড় গরি দেওন যাইবো। আল্লাহ রে, আজিয়াত্তুন নমাজর কেরাত বড় গরি ফরন যাইবো। আল্লাহ, আজিয়াত্তুন ইসলাম বউত আগ্গুয়াই গেইয়ে, আবু জেহেল ইন কতল অই গেইয়ে, বড় গরি হঅ, সুবহানাল্লাহ। এন হইতে ন হইতে আতিয়ান বলে উড়ি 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 মাঠত্তুন চলি আইয়্যে। ওই ফোয়ার ডুঁয়া ফরি গিয়ে দে ডুঁয়া ইবে। হুজুর আস্তে গরি ডুঁয়া বলে ডুঁয়ায় ডুঁয়ায় বাজাই দিয়েরে ইক্কিনি লোয়া মোবারক মাঝে দি, হবা চা, আজিয়াত্তুন এ আতিয়ান দি যতদিন বাঁচি আছো, এতদিন যুদ্ধ গরিবা দে। বড় গরি হঅ সুবহানাল্লাহ। अरे कौन देता है देने को मुँह चाहिए, देने वाला है सच्चा सबसे। सबसे তইলে আঁর নবীর এই দয়া, এই মায়া, এই হষ্ট, এই ফরিশ্রমে আজি ইসলাম আইস্যে। এই রমজান শরীফর রোজার মইধ্যে যুদ্ধ গরি আঁরার হুজুরে রোজা দি গিয়ে। সুতরাং এই রোজা উয়ারে যদি ধরি রাখো, আল্লাহর রহমতে। এক্কান হতা হইয়েরে আঁর ওয়াজ শেষ গরির, 10 মিনিট অইলে 2 ঘন্টা শেষ অইবো। আঁই ইয়ান খেয়াল গইজ্জি, অইবে হতনত দেইজ্জে, আঁই হতনত দুজি। এহন 1টা 10, আর 10 মিনিট অইলে আঁর ওয়াজ শেষ। এই 10 মিনিটত এক্কান হতা হইয়ুম। যারা ফারার ডঁর মানুষ জকাত দেও, ইতারা জকাত দে দে ঈদর 2 দিন আগে লাইন ধরিয়েরে মাইনষরে। তো মাইনষরে লাইন ধরিয়েরে যদি জকাত দে, হইবার লাইবে, ইতারা ফাল্লার বারত শাড়ি দেদ্দে 500, ঠেলাঠেলি গরি মইজ্জেও দুই তিনজন। এড়িল্লে ইন ন, লোক দেখানো হনো হাম ন গরিবেন। মতে মতে দেইখতে লাইগদে ফইল্লা রোজার দিন ফোয়াইদ্দে কিনে ডঁর মানুষ অলে। উগ্গা গরিব মানুষ গোস্তর দোয়ানত যাইয়েরে একবার সাম্মা যার, একবার ফিচ্ছা আইয়ে। কিদুর হইলে ইতে ফিচ্ছা অরে। তইলে বুঝিতে লাইগদে ইতে তো গোস্ত কিনিবার টিয়া। অনে ইতারে 1 কেজি গোস্ত কিনি দিলেন, এক বস্তা চইলর বস্তা কিনি দিলেন। তখন ইতে হইবো দে, আহা, আঁর কাক্কু আঁরে এক বস্তা চইল দিয়ে দে, আঁই রোজা মাস ভর খাইত ফাইজ্জুম, আঁই আর ঠেলা গাড়ি মেলা গাড়ি চলাইতাম ন, আঁই আল্লাহর কোরআন শরীফ ফরি জানি, আঁই ঘরত্তুন বাইরে যাইগি দে ঠেলা গাড়ি চলাইবাল্লাই, আঁই কোরআন শরীফ ফরি ন জানি, আঁই কোরআন শরীফ ফরি ফরি আঁর কাক্কুরে দোয়া গইজ্জুম, আঁই ফোয়াইদ্দে ন তাইলে কচু লক্ষ্মী এক রাঁধিয়েরে আঁই দুয়া ভাত খাইয়ুম। ঠিক আছে না? এড়িল্লে এক বস্তা এক বস্তা চইল কিনি দিবে গরিব অলরে, কিছু ফোয়াইদ্দে কিনি দিবে। ই না না, টিয়া। তই হুজুর, ইতা আইলে আনা বছর ফুরা। তই তুই ঈদর আগত্তুন লত বছর ফুরা না। হাওলানুল হাওলু আলাইহা। এই বছর তুই যদি ফইল্লা রোজাত্তুন জকাত দেয়া শুরু গরো, আইতে বছর ফইল্লা রোজা আইলে তোয়াল্লা বছর ফুরে গেইয়ে তো। সুবহানাল্লাহ হঅ না। ঈদর দিনর লাই গরন ইয়ান কি ফরজ না? ঈদর দিন দঅন ফরিবো, ঈদর দিন বছর ফুরন ফরিবো, ইয়ান কিতাবত নাই। তুই যেত্তুন দিয়ি, এত্তুন বছর ফুরাইলে ইয়ান বছর। এতিমখানায় এতিমখানায় চইলর বস্তা দিবে, ফোয়ালরে খরচ কিনতে ফান টিয়া ফইসা দিবে, ভুতরে বাঁকুলো দি কাতাল মাছ ধরি লইবে। মশারি ফাড়া হতিন আনিয়ো দে, তোঁয়ার বউরে ন ফিন্দর, ইন ইতারারে দঅ দে। চাই এত্তুন এক্কান জকাতর শাড়ি ইতার বউ ফিন্দিবো না? তই হাদিসে হদ্দে, তুঁই তোঁয়ার ভাইয়ল্লাই যিয়ান ফছন্দ গরো, ইয়ান তোঁয়াল্লাই ফছন্দ গরো, ইয়ান তোঁয়ার ভাইয়ল্লাই ফছন্দ গরো। ওরা জকাতর শাড়ি দে, না ফাড়া গেলে জকাতর শাড়ি। জামাতের শাড়ি মানি তলা গলা বেগ্গিন দেখা দি। তো অবস্থা। চাই এক্কান মন উডু ফান শাড়ি দঅ। 100 খান নদি 50 খান দঅ। 100 খান নদি 25 খান দঅ। মন উডু ফান দঅ। দিয়ে দিয়ে নিতেন মন ন উডে, গরিব দে লইয়ে দে। তা হইদ্দে, এডিল্লে খেয়াল গরি, ভালা গরি চল। ঢাকা ফাকে যেদিকে সুন্নি মাদ্রাসা আছে, বিশেষ গরি আঁর হুজুর আলেম পর্যন্ত এক্কান মাদ্রাসা আছে। হনো সরকারি বেতন অদ্যাবধি ন আইয়ে, সরকারি হনো শিক্ষকর বেতন ন আইয়ে, মাসে 2 লাখ টিয়া, 2.5 লাখ টিয়া, 3 লাখ টিয়া বেতন দের। তইলে ইন the চাইলে হুজুর তারা শহরত 2-4, 10 গন্ডা, 20 গন্ডা জমিন কিনি দিতো। ইন ন গরি যে বাপ পুত বেগ্গুনে মাদ্রাসার খেদমত গরদ্দে, অনর এলাকার ফল সুন্নি অইবেল্লাই। এডে রোড নাই, ঘাট নাই, এহন অদ্দে। এই মাদ্রাসায় ন দিলে, এবারে কসম মিললে ফোয়া বেগ্গুন ওয়াবি অলে নিতো, ঠিক না বেঠিক? নিতো না? এডে অনরা একবারে বরাতে জাকাত ফিতরা বাজেট রাখিবেন। এডে আল্লাহ জাকাত ফিতরা বাজেট রাখিবেন। পার্শ্ববর্তী আহমদীয়া সুন্নিয়া মাদ্রাসা আছে, যিয়ানরে বেগ্গুনে ভালাবাসে, এডেও দিবেন। এডে গুরাগারা এতিমখানা, গুরাগারা হেফজখানা, কেউ যদি গরদ্দে অয়, আঁর বাজি তারা, আলেম অল, হাফেজ অলে, ইতারারেও দিবেন। তই এই ফোয়াইন ইতারা আটকাইয়ে দে, আইয়েরে কষ্ট গরি। নইলে ইন ওয়াবি বাইল দিয়ে নিতো গই, ঠিক না বেঠিক কও? ইতারা আটকাইয়ে দে ফোয়াইন। এতাল্লাই ফোন সোনরে ভালা মতো জাকাত ফিতরা এতিমখানাত দিবেন, হুজুরর মাদ্রাসাত দিবেন। আল্লাহর রহমতে অনরা দুনিয়াতও ফারি যিবেন গই, আখেরাতও ফারি যিবেন। মনে রাখবেন দে উগ্গো ফিতরা যেন দুশমনে রসুলর এডে ন যায় ফান। উগ্গো ফিতরা অজান্তাত ন যায় ফান। আল্লাহ পাক কবুল করুক, আমিন কও। এলা, এই সুন্দর গলা লগে এক্কানা থিয়াইয়েরে, ইয়া নবী কই দিও না। সুন্দর গলা লগে ইয়া নবী কই দিও, হুজুরে দুই চাইর কইয়েরে মুনাজাত গরিবো। হ্যাঁ। ওয়া, থিয়ো, ইয়া নবী সালাম। আপনার প্রেমে বদর উহুদ কারবালা, আপনি তো সবসে বালা। সরদার সাজিয়া নবী আসিলেন এই ধরায় নামিয়া, উম্মতরে এতিম বানাইয়া নবী ঘুমালেন সোনার মদিনা। নবী সালাম, ইয়া রাসূল সালাম, ইয়া হাবিব সালাম আলাইকা, সালাওয়াতুল্লাহ। মুস্তাফা চাঁদে রহমত পেলা, মুস্তাফা চাঁদে রহমত পেলা, সালাম শবে বজমে হেদায়ত পেলা। গৌসে আজম ইমাম খোদা ওয়াল্লাহ, গৌসে আজম ইমাম খোদা ওয়াল্লাহ, জলওয়ায়ে শানে কুদরত পেলা। التي أتت يغشاها مرشدي حضرت قبلہ طاہر صابر شاہ سید الاولیاء آقا قربان علی شاہ، ان کی بہت کرامت پہ لاکھوں سلام، مصطفیٰ رحمت پہ لاکھوں سلام، شب تنگ میں ہدایت پہ لاکھوں۔ یا الٰہی سب گئے میلاد رسول، اے سلامی عاجزانہ قبول۔ مدینہ کے سب ہزاروں سلام، مدینہ کے سب لاکھوں سلام، مدینہ کے سب کروڑوں سلام، مدینہ کے سب کروڑوں سلام۔ طلب الباب العالی، کشف الدجیٰ بالمعالی، حسنت جمیع خصالہ، صلوا علیہ وآلہ۔ مرحبا، مرحبا۔